ސަމިޓެ އިޝިޔާރާ ގޮވަނީ ގުޅުންތައް ބިނާކޮށް ހެދުމަށް. ސަމިޓެ އިޝިޔާރާ ގޮވަނީ ގުޅުންތައް ބިނާކޮށް ހެދުމަށް. މިތަން ސުލްހަވެރިވެ އޮތުން އާދަ އެދިގެން. ދިރުވާނެ އެންމެން ގުޅި މި ސާކް ސަމިޓެ ނަން. ވޭނެ ހިއްސާ އައްޑޫ އެމޮލަކި އެންމެންނަށް. ދިރުވާނެ އެންމެން ގުޅި މި ސާކް ސަމިޓެ ނަން. ދެކުނު އޭޝިޔާ ކުރިއަށް ގޮސް ތަރައްގީވެގެން އަދަގެއުމާ. ދެކުނު އޭޝިޔާ ކުރިއަށް ގޮސް ތަރައްގީވެގެން އަދަގެއުމާ. އަޑިން ހިތުގެ ސާފު ދުޢާތަކެއް ރަމުން. ދިރުވާނެ އެންމެން ގުޅި މި ސާކް ސަމިޓެ ނަން. ވޭނެ ހިއްސާ އައްޑޫ އެމޮލަކި އެންމެންނަށް. ދިރުވާނެ އެންމެން ގުޅި މި ސާކް ސަމިޓެ ނަން. ވޭނެ ހިއްސާ އައްޑޫ އެމޮލަކި އެންމެންނަށް. ދިރުވާނެ އެންމެން ގުޅި މި ސާކް ސަމިޓެ ނަން. އަދި ނޭޕާލްގެ ބޮޑުވަޒީރުވެސް އައްޑޫ ސިޓީއަށް ވަޑައިގެންނެވީ މޯލްޑިވިއަންގެ ފްލައިޓްގަ. އަދި ހަމައެކީގަ ބޫޓާންގެ ބޮޑުވަޒީރުވެސް އައްޑޫ ސިޓީއަށް ވަޑައިގެންފަ ވަނީ މޯލްޑިވިއަންގެ ފްލައިޓެއްގަ. އާދެ، ނޭޕާލްގެ ބޮޑުވަޒީރަށްވެސް މަރުޙަބާ ދެންނެވުމަށްޓަކާ ރައީސުލްޖުމްހޫރިއްޔާ އަނބިކަނބަލުން ލައިލާ ޢަލީ މިވަގުތު ގަމުގަ ތައްޔާރު ކުރެވިފައިވާ ވީވީއައިޕީ ލޯންޖުގަ މަޑުކޮށްލައްވައިގެން އެބަ ތިއްބެވި. އަދި ނޭޕާލަށް ބަލާލާއިރުގަ ނޭޕާލަކީ މި ސަރަހައްދުގަ ގައުމުތަކުގެ ތެރެއިން ފާހަގަކޮށްލެވޭ ގައުމަކަށްވޭ. މައިގަނޑު ގޮތެއްގަ ނޭޕާލްގެ ޓޫރިޒަމަކީ އެ ގައުމުގެ އިޤްތިޞާދުގެ އެންމެ ބޮޑު ބައެއް އަދާކުރަމުންދާ، އެ ގައުމުގެ އިޤްތިޞާދަށް ބަލާލާއިރުގަ އިޤްތިޞާދުގެ ބޮޑު ބައެއް ނޭޕާލްގެ ފަތުރުވެރިކަމުން ފައިދާ ހޯދަމުން ދާއިރުގަ ނޭޕާލް ފާހަގަކުރެވިގެން މިދަނީ ދުނިޔޭގަ ހުރި އެންމެ އުސް ފަރުބަދަ ހުރި ގައުމުކަމުގަ. އަދި މީ ފަޚުރެއް ގޮތުގަވެސް އެމީހުން ހަމަ ފާހަގަކުރަމުންދާ ކަމެއް. ގާތްގަނޑަކަށް 2009 ވަނަ އަހަރު އަލިފްދާލުންގެ އާބާދީ ދައްކާ ގޮތުން ވެއްޖެޔާމަ، ނޭޕާލްގަ 29.3 މިލިއަން މީހުން ދިރިއުޅޭ ކަމަށްވޭ. އަދި ނޭޕާލްގަ ވާހަކަ ދައްކާ އުޅޭ ބަސްތަކަށް ބަލާލާއިރުގަ ނޭޕާލީއަކީ މީ ރަސްމީކޮށް ބޭނުންކުރަމުންދާ ބަސް. އަދި ހަމައެކީގަ މައިތިރީ އަދި ބޯޖްޕޫރީ މި ބަސްތަކަކީ ވެސް ނޭޕާލްގަ ވާހަކަ ދައްކާ އުޅޭ ބަސްތައްކަން ފާހަގަކޮށްލަން ޖެހޭ. ނޭޕާލްގެ ބޮޑުވަޒީރު ޑޮކްޓަރ ބާބޫރާމް ބަޓްރާއީގެ މި ދަތުރުފުޅަކީ ދިވެހިރާއްޖެ އެމަނިކުފާނު ކުރައްވާ ފުރަތަމަ ދަތުރުފުޅު. އެހެންނަމަވެސް ހަމަ ރާއްޖެއާ ނޭޕާލާ ގާތްގަނޑަކަށް ސިޔާސީ ގުޅުން ގާއިމް ކުރިތާ 31 އަހަރު ވެފަ ވާއިރުގަ، ނޭޕާލުން ވެސް އަދި ހަމައެކީގަ ރާއްޖޭގެ އެންމެ އިސްވެރިން ވެސް ނޭޕާލަށް ޒިޔާރަތް ކުރައްވާފަވޭ. އަދި ނޭޕާލަށް ބަލާލާއިރުގަ ފާހަގަކުރެވިގެން މި ދަނީ ވަރަށް ފަހަކާ ޖެހެންދެން ރަސްކަމެއް، ވިރާސީ ރަސްކަމެއް ކުރަމުން އައި ޤައުމެއްގެ ގޮތުގަ. އެހެންނަމަވެސް، 2008 ވަނަ އަހަރުން ފެށިގެން ފެޑެރަލް ޑިމޮކްރެޓިކް ރިޕަބްލިކަށް ބަދަލުވެ، ތާރީހީ ބަދަލެއް އެ ގައުމަށް ގެނެސް، މިހާރު އެ ގައުމުގަ ވެރިކަން ކުރަމުން މިދަނީ ބޮޑުވަޒީރެއް ހުރެގެން އަދި ދައުލަތުގެ އެންމެ އިސްވެރިއެއް ގޮތުގަ ރައީސެއް ހުރެގެން. ނޭޕާލަށް ބަލާލާއިރުގަ ކުރިންވެސް މި ފާހަގަކުރި ގޮތަށް 2008ގެ މި ޑިމޮކްރެޓިކް ބަދަލަކީ ސާކްގެ އެހެން ޤައުމުތަކާ ބަލާއިރާއިރުގަ މި ބަދަލާ އެކުގަ ނޭޕާލް ވެގެން ގޮސްފައިވަނީ ސާކް ޤައުމުތަކުގެ ތެރެއިން ސިޔާސީ ގޮތުން އެންމެ ކޯޅުން ބޮޑު އެއް ޤައުމަށްކަން ފާހަގަކޮށްލަން ޖެހޭ. އާދެ، ސިޔާސީ ގުޅުން ރާއްޖެއާއެކު ކުރިން މިދެންނެވިހެން މީގެ 31 އަހަރު ކުރިން 1980 ވަނަ އަހަރު މިވަނީ ޤާއިމްކޮށްފަ. އަދި ރާއްޖޭގެ އެންމެ އިސް ވެރިޔަކު ނޭޕާލަށް އެންމެ ފަހުން ޒިޔާރަތް ކުރައްވާފަވަނީ 2002 ވަނަ އަހަރު. ނޭޕާލަށް ބަލާލާއިރުގަ ނޭޕާލާ ދިވެހިރާއްޖެއާ މި ގުޅުމުގެ ތެރެއިން ތަފާތު ގިނަ ކަންތައްތަކުގަ އެއްބަސްވުންތަކަކާ ހަމަޔަށް އާދެވިފަ ހުރިކަން ހަމަ ފާހަގަކޮށްލާނަން. އެގޮތުން އެއްބާރުލުން ދިނުމާ އަދި ހަމައެކީގަ ދޭދޭ ޤައުމުތަކުގެ ތެރޭގަ ހުރި ގިނަ ކަންތައްތަކެއްގެ ތެރެއިން ބަލާލާއިރުގަ އެއާ ސަރވިސް އެގްރިމެންޓް، އަދި އެއާ ސަރވިސް އެގްރިމެންޓަކީ ނޭޕާލާ ދިވެހިރާއްޖެއާ ދެމެދު ވެފައިވާ އެއްބަސްވުމެއް. މީގެ އިތުރުން ސަޤާފީ ކަންކަމުގަ އެއްބާރުލުން ދިނުމާ ބެހޭ އެއްބަސްވުމަކަށް ވެސް އައިސްފަވޭ. އަދި ވިޔަފާރިއާ ޓެކްނިކަލް ކަންކަމުގަ އެހީތެރިވުމާ މި ކަންކަމަކީ ވެސް ހަމަ ނޭޕާލާ ދިވެހިރާއްޖެއާ ދޭތެރޭގަ އެއްބަސްވެފައިވާ ކަންތައްތައްކަން ފާހަގަކޮށްލަން ޖެހޭ. އަދި ނޭޕާލްގެ ބޮޑުވަޒީރު ޑޮކްޓަރ ބާބުރާމް ބަޓްރާއީއަށް މަރުޙަބާ ދެންނެވުމަށް ރައީސުލްޖުމްހޫރިއްޔާގެ ދެކަނބަލުން މަރުޙަބާ ދެންނެވުމަށްފަހު، ދެ ގައުމުގެ ގައުމީ ސަލާމަށްފަހު ރިޔާސީ ކުރުނީހަށް އިންސްޕެކްޓް ކޮށްދެއްވުމަށް މަންޒަރު މިހާރު ތިބޭފުޅުންނާ ހަމަޔަށް އަޅުގަނޑުމެން ވަގުތުން ގެނެސްދެމުން މިދަނީ. އައްޑޫ ސިޓީގެ ގަމުގެ ބައިނަލްއަޤްވާމީ ވައިގެ ބަނދަރުން. އަދި އަޅުގަނޑުމެންގެ ޓީމުން ތިބޭފުޅުންނާ ހަމަޔަށް މިއަދު ވާނީ މިއަދު ހެނދުނުގެ ވަގުތެއްގަ ސްރީލަންކާގެ ރައީސް މަހިންދަ ރާޖަޕަކްސަ ވެސް 17 ވަނަ ސާކް ސަމިޓްގަ ބައިވެރިވެވަޑައިގަތުމަށްޓަކާ އައްޑޫ ސިޓީއަށް ކުރެއްވި ރަސްމީ ދަތުރުފުޅު ވަގުތުން ގެނެސްދީފަ. އަދި ހަމައެއާއެކީގަ ރޭގެ ދަންވަރުގެ ވަގުތެއްގަ ބޫޓާންގެ ބޮޑުވަޒީރު ރާއްޖެއަށް ކުރެއްވި ރަސްމީ ދަތުރުފުޅު ވެސް ތިބޭފުޅުންނާ ހަމަޔަށް އަޅުގަނޑުމެން ވާނީ ގެނެސްދީފަ. އާދެ، އާބާދީގެ ގާތްގަނޑަކަށް 29 މިލިއަނަށްވުރެ ގިނަ މީހުން އަލިފްދާލުން 2009 ވަނަ އަހަރު ނެގި ހިސާބުތަކުން ދައްކާ. އަދި ޑޮކްޓަރ ބާބުރާމް ބަޓްރާއީއާ ބެހޭ މައުލޫމާތު ވެސް ތިބޭފުޅުންނާ ހަމަޔަށް އަޅުގަނޑުމެން މި ލައިވް ކަވަރޭޖްގެ ތެރޭގަ ގެނެސްދެވޭތޯ މަސައްކަތް ކުރަމުން ދާނަން. ކުރިން އަޅުން ދަންނަވާލި ގޮތަށް ގިނަ ދާއިރާތަކެއްގެ އެއްބަސްވުންތަކަކާ ހަމަޔަށް އާދެވިފަ ވާއިރުގަ އަޅުން ދެން ބަލާލާނަން ސާކްގަ ނޭޕާލުން އަދާކޮށްފައިވާ ދައުރަށްވެސް. އަދި ސާކްގެ ފުރަތަމަ ސެކްރެޓޭރިއޭޓް އެކުލަވާލުމުގަ ނޭޕާލުން ވަނީ މުހިއްމު ދައުރެއް އަދާކޮށްފަ. އަދި ހަމައެއާއެކީގަ ދެފަހަރެއްގެ މަތިން ސާކް ސަމިޓް ނޭޕާލްގަ ބާއްވާފަވޭ. އަދި މިވަގުތު ދިވެހި ދައުލަތުގެ އިސް ވެރިން އަދި ހަމައެކީގަ ސަރުކާރުގެ މިނިސްޓަރުންނާ މި ފެންވަރުގެ ބޭފުޅުން ތިއްބެވުމާއެކީގަ ރައީސުލްޖުމްހޫރިއްޔާ މުޙައްމަދު ނަޝީދު ނޭޕާލްގެ ބޮޑުވަޒީރަށް މި ބޭފުޅުން ތައާރަފްކޮށް އަރުވަމުން މިދަނީ. މީގެ ތެރޭގަ ރައްޔިތު މަޖިލީހުގެ ރައީސް، އުއްތަމަ ފަނޑިޔާރު، ސްޕެޝަލް އެންވޯއީ، މަޖިލީހުގެ ހިމެނިވަޑައިގަންނަވާ މެމްބަރުން އަދި ބައެއް އިދާރާތަކުގެ ބޭފުޅުން ވެސް ތިއްބެވިކަން އަޅުން ހަމަ ފާހަގަކޮށްލަން ބޭނުން. އަދި ނޭޕާލުން ސާކްގެ ފުރަތަމަ ސެކްރެޓޭރިއޭޓް އެކުލަވާލުމުގަ މުހިއްމު ދައުރެއް އަދާކުރިކަން ކުރިންވެސް އަޅުން ފާހަގަކޮށްލައިފިން. އަދި ދެފަހަރެއްގެ މަތިން ސާކް ސަމިޓް ނޭޕާލްގަ ބާއްވާފަވޭ. އަދި މީގެ އިތުރުން އެކި އެކި ބައްދަލުވުންތައް ވެސް ހަމަ ނޭޕާލްގަ ބާއްވަމުން ދާކަން ފާހަގަކޮށްލަން ޖެހޭ. އަދި އެއަށްފަހު ހަމަ ނޭޕާލްގެ ވަފްދު ރައީސުލްޖުމްހޫރިއްޔާ ތައާރަފްކޮށް އެރުމުގެ މަންޒަރުތައް ތިބޭފުޅުންނާ ހަމަޔަށް އަޅުމެން ގެނެސްދެމުން މިދަނީ. އަދި ސާކްގެ 985ގަ އުފެދުނުއްސުރެ ސާކްގަ ގިނަ ކަންތައްތަކެއްގަ ނޭޕާލުން އިސް ދައުރެއް އަދާކުރަމުން ދާކަން ފާހަގަކޮށްލެވޭ. އެގޮތުން ސާކްގެ ޓިއުބަކްލޯސިސް ސެންޓަރ ހުންނަނީ ވެސް ނޭޕާލްގަކަން ފާހަގަކޮށްލަން. އަދި ހަމައެއާއެކީގަ އެގައުމުގެ ކުރީގެ ފޮރިން ސެކްރެޓަރީ ވަނީ ސާކްގެ ސެކްރެޓަރީ ޖެނެރަލްގެ ހައިސިއްޔަތުން 1994ން 1995އަށް ދައުރެއް އަދާކުރައްވާފަ. އަދި ހަމައެއާއެކީގަ އިތުރު ބައްދަލުވުންތަކުގަވެސް ނޭޕާލުން މިވަނީ ހަމަ މުހިއްމު ދައުރެއް އަދާކޮށްފަ. މީގެ ތެރޭގަ ހަމަ މިނިސްޓީރިއަލް ލެވެލްގެ މީޓިންތަކާ އެހެނިހެން މުހިއްމު މީޓިންތަކާ މަސައްކަތު ބައްދަލުވުންތައް ހޯސްޓް ކުރުމުގަ ނޭޕާލު މިވަނީ މުހިއްމު ދައުރެއް އަދާކޮށްފަ. އަދި މީގެ ތެރޭގަ ހަމަ ފާހަގަކޮށްލަން ބޭނުން ނޭޕާލްގަ ބާއްވާފަ ކަތުމަންޑޫ ފެއާއަކީ ޑިސެމްބަރު މަހުގެ، 2011 ވަނަ އަހަރުގެ ޑިސެމްބަރު މަހު ބާއްވާ ފެއާއެއް. މި ފެއާ ވެސް ބާއްވާ ހަމަޖެހިފަ މިވަނީ ކަތުމަންޑޫގަ. އަދި ތިބޭފުޅުންނާ ހަމަޔަށް ލައިވް ކަވަރޭޖް އަޅުމެން ގެނެސްދެމުން ދާއިރުގަ، ގައުމުތަކުގެ އިސް ބޭބޭފުޅުން ވަޑައިގަންނަވަމުން ދާއިރުގަ އެ ބޭބޭފުޅުންނާ ގުޅޭ މައުލޫމާތު ތިބޭފުޅުންނާ ހަމަޔަށް ގެނެސްދެމުން އެބަދަން. އެހެންކަމުން މިހާ ހިސާބުން ހަމަ އަޅުމެން ބަލާލަނީ ޑޮކްޓަރ ބާބުރާމް ބަޓްރާއީއަށް އަދި ހަމައެއާއެކީގަ ނޭޕާލްގެ މައްޗަށް. ނޭޕާލްގެ މިހާރުގެ ބޮޑުވަޒީރު ޑޮކްޓަރ ބަބޫރާމް ބަޓަރާއީއަކީ ނޭޕާލްގެ 35 ވަނަ ބޮޑުވަޒީރު. އޭނާ ދުނިޔޭގެ އަލިކަން ދެކެވަޑައިގެންފަވަނީ 18 ޖޫން 1954ގަ. މަގާމާ ހަވާލުވެވަޑައިގެންފަވަނީ މިއަހަރުގެ އާދެ، 2011 ވަނަ އަހަރުގެ އޮގަސްޓު މަހު. ބަބޫރާމް ބަޓަރާއީއަކީ ސްޓޭންޑިން ކޮމިޓީގެ ސީނިއާ މެމްބަރެއްގެ އިތުރުން ޔުނައިޓެޑް ކޮމިއުނިސްޓް ޕާޓީ އޮފް ނޭޕާލްގެ ވައިސް ޗެއާޕާސަން ވެސް މެ. މާއޮއިސްޓް ޕާޓީއެއް ކަމަށްވާ ޔުނައިޓެޑް ކޮމިއުނިސްޓް ޕާޓީ އޮފް ނޭޕާލުން ނޭޕާލްގެ ސިޔާސީ ނިޒާމް ރަސްކަމަކުން ޖުމްހޫރިއްޔަތަކަށް ބަދަލުކުރުމަށް 1996ގަ ފެށި މަސައްކަތުގެ ދަށުން 10 އަހަރު ފަހުން އެކަން ވަނީ ހާސިލްވެފަ. ބަބޫރާމް ބަޓަރާއީ 2008 ވަނަ އަހަރު ކޮންސްޓިޓިއުއެންޓް އެސެމްބްލީއަށް ހޮވިވަޑައިގެންނެވި. ޑޮކްޓަރ ބަބޫރާމް ބަޓަރާއީ އުފަންވެވަޑައިގެންފަވަނީ ބެލްބާސް ކިޔާ އަވަށެއްގެ އާދައިގެ އާއިލާއަކަށް. އެ އާއިލާގަ ހިމެނޭ ހަތަރު ބޭފުޅުންގެ ތެރެއިން ބަބޫރާމް ހިމެނިވަޑައިގަންނަވަނީ ދެވަނަޔަށް. އޭނާގެ ދޮށްޓަށް އަންހެން ބޭފުޅަކު ހުންނެވިއިރު ހަނގަށް ފިރިހެން ބޭފުޅަކާ އަންހެން ބޭފުޅަކާ ތިއްބަވާ. ސެކަންޑްރީ ހައި ސްކޫލް ނިންމާފަނީ ކޯގާގެ އަމަރް ޖިޔޯތީ ހައި ސްކޫލްގަ. އެ ސްކޫލްގެ ކިޔެވުން ނިންމެވި އަހަރު މުޅި އިމްތިހާނުން އެއްވަނަ ހޯއްދަވާ އައުޓްސްޓޭންޑިން ސްޓޫޑެންޓްގެ މަގާމް ހޯއްދަވާފަވޭ. ހައި ސްކޫލް ފުރިހަމަ ކުރެއްވި އަމްރިތް ސައިންސް ކޮލެޖުން ވެސް އެންމެ ރަނގަޅު ނަތީޖާ ހޯއްދަވާފަނީ ޑޮކްޓަރ ބަބޫރާމް ކަމަށް ވޭ. އެއަށްފަހު ކޮލަމްބޯ ޕްލޭން ސްކޮލަރޝިޕެއްގެ ދަށުން ޗަންދިގަރަށް ވަޑައިގެން ބެޗްލާ އޮފް އެގްރިކަލްޗާގެ ރޮނގުން މަތީ ތައުލީމް ހާސިލް ކުރައްވާފަވޭ. މިދުވަސްވަރު އޯލް އިންޑިއާ ނެޕަލީސް ސްޓޫޑެންޓް އެސޯސިއޭޝަންގެ ރައީސް ކަމަށް ވެވަޑައިގެންނެވި. އޭނާގެ ސިޔާސީ މަސައްކަތްޕުޅު ފެށުނީ މިހާ ހަމައިން ކަމަށް ބެލެވޭ. ޑޮކްޓަރ ބަޓަރާއީ ޕީއެޗްޑީ ހާސިލް ކުރައްވާފަނީ ޖަވާހަރްލާލް ނެހެރޫ ޔުނިވަރސިޓީގަ. ކައިވެނި ބައްލަވައިން އުޅުއްވަނީ ސިޔާސީ މަސައްކަތުގަ ވެސް ބައިވެރި ކަމަށްވާ މާއޮއިސްޓް ލީޑަރ ހިސީލާ ޔާމީއާ. މިދެބޭފުޅުންގެ އަންހެން ބޭފުޅަކު އެބަ ހުންނެވި. އަދި އަޅުމެން ތިބޭފުޅުންނާ ހަމަޔަށް ވަގުތުން މި ގެނެސްދިން މަންޒަރުތަކަކީ 17 ވަނަ ސާކް ސަމިޓްގަ ބައިވެރިވެވަޑައިގަތުމަށްޓަކާ ސާކް ޤައުމުތަކުގެ އެންމެ އިސްވެރިންގެ ތެރެއިން ބޫޓާންގެ ބޮޑުވަޒީރު އައްޑޫ ސިޓީގެ އައްޑޫ ސިޓީގެ ގަމުގެ ބައިނަލްއަޤްވާމީ ވައިގެ ބަނދަރަށް ވަޑައިގެންނެވުމާ އެކީގަ އެމަނިކުފާނު މަރުޙަބާ ދެންނެވުމަށްޓަކާ ކުރިއަށް ގެންދިޔަ ރަސްމިއްޔާތު. އާދެ، މިއަދުގެ ކުރިއަށް ހުރި ވަގުތުތަކުގަ މީގެ ތެރެއިން ހަމަ ޕާކިސްތާން، ބަންގްލަދޭޝް، އަފްޣާނިސްތާން އަދި އިންޑިއާގެ އެންމެ އިސްވެރިން އައްޑޫ ސިޓީއަށް ޒިޔާރަތް ކުރައްވާނެ. މި މަންޒަރުތައް ވެސް ތިބޭފުޅުންނާ ހަމަޔަށް ވަގުތުން ގެނެސްދެވޭތޯ އަޅުގަނޑުމެން ޓީމުން މިދަނީ މަސައްކަތް ކުރަމުން. އަދި މިހާ ހިސާބުން އަނެއްކާވެސް ހަމަ މި ލައިވް ކަވަރޭޖް ނިންމާލާފަ ވަކިވެލާނަން. އިރާދަކުރެއްވިޔާ މެންދުރު ފަހުގެ ވަގުތެއްގަ ތިބޭފުޅުންނާ އަނެއްކާވެސް އެމްއެންބީސީގެ ޓީމުން ބައްދަލު ކުރަމުން ދާނެ. އައްސަލާމު ޢަލައިކުމް. އައްސަލާމު ޢަލައިކުމް. މިގަޑީގެ އެމްއެންބީސީ ވަންއަށް ޓިއުން ކުރައްވައިގެން ތިއްބެވި އެންމެހާ ބޭފުޅުންނަށް ވެސް ވަރަށް އުފާވެރި ވަގުތުކޮޅަކަށް އެދެން. މިގަޑީގެ ތިބޭފުޅުންނާ ގަން އިންޓަނޭޝަނަލް އެއާޕޯޓުން މި ބައްދަލުކޮށްލީ އަޅުގަނޑު އައިޝަތު ލީޒާ. އާދެ، އެނގިވަޑައިގަންނަވާނެ ފަދައިން ރޭ ދަންވަރުން ފެށިގެން ތިބޭފުޅުންނާ ހަމަޔަށް އަޅުގަނޑުމެން ލައިވް ކަވަރޭޖް ގެނެސްދެމުން މިގެންދަނީ އައްޑޫގަ މާދަމާޔާ އަދި އޭގެ އަނެއް ދުވަހު ބޭއްވުމަށް ހަމަޖެހިފައިވާ ސާކް ސަމިޓަށް ގައުމުތަކުގެ އިސްވެރިން ވަޑައިގަންނަވާ މަންޒަރާ، އެ އިސްވެރިންނަށް މަރުޙަބާ ދަންނަވާ މަންޒަރު އެއާޕޯޓުން ވަގުތުން ގެނެސްދިނުމަށްޓަކާ. އެގޮތުން ދާދި ދެންމެއަކު އިންޑިއާގެ ބޮޑުވަޒީރު ޑޮކްޓަރ މަންމޯހަން ސިންގް ވަޑައިގަންނަވާ ފްލައިޓް، އެއާ އިންޑިއާގެ ފްލައިޓް ދެންމެ ހަމަ އެ ޖެއްސީ. ކުޑަކުޑަ އިރުކޮޅެއްގެ ތެރޭގަ އެމަނިކުފާނު އެއާޕޯޓަށް ފައިބާ ވަޑައިގަންނަވާނެ. އަޅުގަނޑު ފާހަގަކޮށްލަން ބޭނުންވަނީ އެމަނިކުފާނަށް މަރުޙަބާ ދެންނެވުމަށްޓަކާ އަދި މީގެ ކުރިން މިއަދުވާ ރޭގެ ދަންވަރުގެ ވަގުތެއްގަ މަރުޙަބާ ދެންނެވުމަށްޓަކާ މިކޮޅަށް އެބޭފުޅުން ވަޑައިގެންނެވިއިރުގަ ވަނީ ވަރަށް ހާއްސަ، ވަރަށް ޝަރަފުވެރިކަމާއެކު ރަސްމިއްޔާތުތައް ރޭވިފަ. އެގޮތުން ފާހަގަކޮށްލަން ބޭނުންވޭ ކޮންމެ ގައުމެއްގެ ގައުމީ ސަލާމް އަދި ހަމަ އެއާއެކު ހަތްބަޑީގެ ސަލާމެއްވެސް އެބޭފުޅުންނަށް ވަނީ އެރުވިފަ. މީގެ އިތުރުން ފާހަގަކޮށްލަން ބޭނުންވަނީ ރޭގެ ވަގުތެއްގަ ފުރަތަމަ ވަޑައިގަންނަވާފަވަނީ ބޫޓާންގެ ބޮޑުވަޒީރު ޖިގްމޭ ވައި ތިންލޭ އަދި ހަމައެއާއެކު މިއަދު ހެނދުނުގެ ވަގުތެއްގަ ޝްރީލަންކާގެ ރައީސް މަހިންދަ ރާޖަޕަކްސަގެ އިތުރުން ނޭޕާލްގެ ބޮޑުވަޒީރު މި ވަނީ ވަޑައިގަންނަވާފަ. ނޭޕާލްގެ ބޮޑުވަޒީރު ބާބޫރާމް ބައްޓަރާއީ ވަނީ ވަޑައިގަންނަވާފަ. ކުޑަކުޑަ އިރުކޮޅެއްގެ ތެރޭގަ ހަމަ އަޅުގަނޑު ފާހަގަކޮށްލަން ބޭނުންވަނީ އިންޑިއާގެ ބޮޑުވަޒީރު ގަން އިންޓަނޭޝަނަލް އެއާޕޯޓަށް ފައިބާ ވަޑައިގަންނަވާނެ. އަޅުގަނޑުމެންނަށް އެ މަންޒަރު މިހާ ވަގުތުން ތިބޭފުޅުންނާ ހަމަޔަށް ގެނެސްދެމުން މި ގެންދަނީ. އެމަނިކުފާނަށް މަރުޙަބާ ދެންނެވުމަށްޓަކާ ރާއްޖޭގެ ރައީސުލްޖުމްހޫރިއްޔާ މުޙައްމަދު ނަޝީދާ، ސަރުކާރުގެ އިސް ވަޒީރުންނާ، ރައްޔިތުންގެ މަޖިލީހުގެ މެމްބަރުންނާ އަދި އެހެން ދާއިރާތަކުގެ އިސް ވަޒީރުންނާ މެމްބަރުން ވެސް ވަޑައިގަންނަވާފަ އެބަ ތިއްބެވި. އަދި މީގެ އިތުރުން ޕާކިސްތާނާ އިންޑިއާގެ ސަފީރުންނާ އަދި ޚާރިޖީ ވަޒީރުން ވެސް އެއާޕޯޓްގަ ވަޑައިގެން އެބަ ތިއްބެވި. ސާކް ސަމިޓަށް އައްޑޫ ސިޓީ ވަމުންދާ ތައްޔާރީތަކަށް ބަލާލާއިރު، މިހާރު މިވަނީ ވަރަށް ބޮޑަށް ވަގުތު ކުޑަތަން ވެފަ. މާދަމާޔާ އޭގެ އަނެއް ދުވަހު ސާކް ސަމިޓް ބޭއްވުމަށް ހަމަޖެހިފައިވާއިރު، ސެކިއުރިޓީގެ ކަންކަން އައްޑޫ ސިޓީގަ މިވަނީ ވަރަށް ވަރުގަދަ ކުރެވިފަ. އެގޮތުން މި ފްލައިޓް ޖައްސާ ވަގުތުގަ ވެސް ވަކި ފާހެއް ހުއްދަކުރާ ބަޔަކަށާ އަދި ގަމުގަ މަސައްކަތްކުރާ މުވައްޒަފުންނަށް ފިޔަވާ އިތުރު ބަޔަކަށް ގަމަށް އަރާ ފޭބުން ވަނީ މަނާކޮށްފަ. އައްޑޫ ސިޓީ ސާކް ސަމިޓަށް ތައްޔާރު ކުރުމުގެ ގޮތުން ތަފާތު ހަރަކާތްތަކެއް ސައިޑްލައިން އެކްޓިވިޓީސްގެ ގޮތުގަ ވެސް އައްޑޫ ސިޓީގަ ކުރިއަށް ގެންދިޔަ. އަދި މީގެ އިތުރުން މީގެ ދުވަހެއް ނުވަތަ ދެ ދުވަހެއް ވަރު ކުރިން ގައުމުތަކުގެ ސަފީރުންނާ އަދި ޚާރިޖީ ވަޒީރުން ވަޑައިގެން ބައެއް ބައްދަލުވުންތައް ވެސް ވަނީ ބާއްވަވާފަ. ގައުމުތަކުގެ އިސްވެރިން ވަޑައިގަންނަވާއިރު މަރުޙަބާ ދެންނެވުމަށްޓަކާ އަޅުގަނޑު ފާހަގަކޮށްލަން ބޭނުންވޭ، އެއާޕޯޓްގަ ދިވެހިރާއްޖޭގެ ސަގާފަތް ދައްކުވައިދޭ ގޮތަށް އެކި އެކި ކުޅިވަރު ހަރަކާތްތައް ކުރިއަށް ގެންދިއުމަށް ވަނީ ހަމަޖެހިފަ. މިއަދު ހެނދުނު ވެސް ވަނީ ކުރިއަށް ގެންދަވާފަ. މީގެ އިތުރުން އައްޑޫ ސިޓީ ތައްޔާރުކޮށްފަވާ، ޒީނަތްތެރިކޮށްފަވާ ގޮތަށް ބަލާލާއިރުގަ، ލިންކް ރޯޑުން މި ބޭފުޅުން ވަޑައިގަންނަވާއިރުގަ، ކޮންވެންޝަން ސެންޓަރ ހުރި ސަރަހައްދަށް މި ބޭފުޅުން ވަޑައިގަންނަވާއިރު، ކޮންމެ ގައުމެއްގެ ވެސް ކޮންމެވެސް އެއްޗެއް ރަމްޒުކޮށްދޭ ގައުމީ އެއްޗެއް އެބަ މޮނިއުމަންޓެއްގެ ސިފައިގަ ބަހައްޓާފަ އެބަހުރި. އަދި ފާހަގަކޮށްލަން ބޭނުންވޭ ހަމަ ސާކް ސަމިޓަށް ވަޑައިގަންނަވާ އިސް ބޭފުޅުންގެ ތެރޭގަ އިންޑިއާގެ ބޮޑުވަޒީރު ޑޮކްޓަރ މަންމޯހަން ސިންހަކީ މީޑިއާގެ އަދި ވަރަށް ގިނަ ފަރާތްތަކެއްގެ ލޯތައް އެންމެ ބޮޑަށް އަމާޒުވެފަވާ، އެ ހުރިހާ އެންމެންގެ ވެސް ވަރަށް ބޮޑު ސަމާލުކަމެއް ހުއްޓިފަވާ ބޭފުޅެއް. އެއީ މީގެ ކުރީގެ ސާކް ސަމިޓްތަކަށް ބަލާލާއިރުގަސް ޕާކިސްތާނާ އިންޑިއާ ދެބައިމީހުންގެ ވާހަކަތަކުގެ މައްޗަށް ވެސް ވަރަށް ބޮޑަށް އަލިއަޅުވާލާ، ވަރަށް ބޮޑު ސަމާލުކަމެއް މީޑިއާގެ ފަރާތުންނާ އަދި އެހެނިހެން ފަރާތްތަކުން ވެސް ދޭ. ފާހަގަކޮށްލަން ބޭނުންވޭ، ޑޮކްޓަރ މަންމޯހަން ސިންހަށް ފަހު ކުޑަކުޑައިރުކޮޅެއްގެ ތެރޭގަ ޕާކިސްތާންގެ ބޮޑުވަޒީރު ވެސް ވަޑައިގަންނަވާނެ. ރާއްޖެއާ ހަމަ އިންޑިއާގެ ގުޅުމަކީ އަޅުން ފާހަގަކޮށްލަން ބޭނުންވޭ ޒަމާންވީ ވަރަށް ގާތް އަދި ރަހުމަތްތެރި ގުޅުމެއް. އަދި އަޅުން ކުރިންވެސް ފާހަގަކޮށްލި ގޮތަށް ރާއްޖެއާ އިންޑިއާގެ ގުޅުމަކީ ވަރަށް ޒަމާންވީ ވަރަށް ގާތް އަދި ރަހްމަތްތެރި ގުޅުމެއް އޮންނަ ދެ ގައުމަށް. ހާއްސަ ގޮތެއްގަ ހަމަ ފާހަގަކޮށްލަން ބޭނުންވޭ އިޤްތިޞާދީ ދާއިރާއިންނާ އަސްކަރީ ދާއިރާގެ ގުޅުން. މީ ވަރަށް ކުރީއްސުރެ އަޅުމެންނަށް މި ގުޅުން ގާއިމްވެފަވާކަން ދިވެހި ރައްޔިތުންނަށް ވެސް ހަމަ އެނގިލައްވާނެ. އިންޑިއާއާ ދިވެހިރާއްޖެއާ ދެމެދު ސިޔާސީ ގުޅުން ގާއިމް ކުރެވިފަ މިވަނީ އިނގިރޭސީން އަތުން ދިވެހިރާއްޖެއަށް މިނިވަންކަން ލިބުނު ފަހުން 1966 ވަނަ އަހަރުގެ ތެރޭގަ. ދިވެހިރާއްޖެ މިނިވަންކަން ލިބިފަ މިވަނީ 1965 ވަނަ އަހަރުގެ ތެރޭގަ. އެހެންކަމުން މީގެ ފަހުން އަދި އަސްކަރީ ގޮތުންނާ، އިޖްތިމާޢީ ގޮތުންނާ، އިޤްތިޞާދީ ގޮތުގެ އިތުރުން ސަޤާފީ ގޮތުން ވެސް އައީ ވަރަށް ކައިރިން ގުޅުން ބަދަހިވަމުން. ސަރަހައްދީ ކަންކަމުގަ ހާއްސަކޮށް އިންޑިއާއަކީ ދިވެހިރާއްޖެއަށް އަބަދުވެސް އެއްބާރުލުންދީ އެހީތެރިކަން ފޯރުކޮށްދޭ ގައުމެއްކަން އަޅުން މި ފުރުސަތުގަ ފާހަގަކޮށްލަން ބޭނުންވޭ. އަދި މިހާރު ތިބޭފުޅުންނަށް ރާއްޖޭގެ އިތުރުން ހަމަ އަޅުން ފާހަގަކޮށްލަން ބޭނުންވޭ، އިންޑިއާއަކީ ވަރަށް ގިނަ ގައުމުތަކަކަށް އެހީވެދޭ ގައުމެއް. އެގޮތުން ހަމަ މި ސާކް ސަމިޓުގެ އެންމެ ހަގު މެމްބަރެއްގެ ގޮތުގަ ހަރަކާތްތެރިވާ އަފްޣާނިސްތާނާއެކު އިންޑިއާ ވަނީ ވަރަށް ބޮޑަށް ގުޅުން ބަދަހިކޮށްފަ. އަދި މިހާރު އިންޑިއާ އުޅެނީ އަފްޣާނިސްތާނަށް އެހީތެރިކަން ފޯރުކޮށްދޭ އެންމެ ބޮޑު އެހީތެރިޔާ ވުމުގެ މަގުމަތީގަ ކަމަށް މީޑިއާ ރިޕޯޓްތައް ވަނީ ބުނެފަ. އެގޮތުން ފާހަގަކޮށްލަން ބޭނުންވޭ، މީގެ ކުރިން 2008 ވަނަ އަހަރު އަފްޣާނިސްތާންގެ ރައީސް ހާމިދް ކަރްޒާއީ އިންޑިއާއަށް ކުރެއްވި ދަތުރުފުޅަށްފަހު މަންމޯހަން ސިންގް ވަނީ އަފްޣާނިސްތާނަށް ފޯރުކޮށްދޭ އެހީގެ ޕެކޭޖް ވެސް އިތުރުކުރައްވާފަ. އެގޮތުން އެ ގައުމުގަ މި ސްކޫލްތައް ތަރައްގީ ކުރުމާ، ސިއްހީ ހިދްމަތްތައް ފެންވަރު ރަނގަޅުކުރުމާ، އެކަންކަމުގެ އިތުރުން ވެސް އަދި އެހެނިހެން ކަންކަމުގަ ވެސް އެހީތެރިކަން ވަނީ ފޯރުކޮށްދީފަ. ދިވެހިރާއްޖެއާ އިންޑިއާ ދެމެދު އޮންނަ ގުޅުމަށް ބަލާލާ، ތާރީހީ ގޮތުން ވެސް ވަރަށް ބޮޑެތި ގުޅުންތަކެއް އެބަވޭ. އެގޮތުން ބަލާލާއިރުގަ 1988 ވަނަ އަހަރުގެ ނޮވެމްބަރު މަހުގެ 3 ވަނަ ދުވަހު ރާއްޖެއަށް ދިން އުދުވާނީ ހަމަލާއިން ރާއްޖެ ސަލާމަތްކުރުމަށް އިންޑިއާ ވަނީ ވަރަށް ބޮޑު އެހީތެރިކަމެއް ރާއްޖެއަށް ދީފަ. އެގޮތުން އޭރުގެ އިންޑިއާގެ ބޮޑުވަޒީރަކަށް ހުންނެވީ ރަޖީވް ގާންދީ. އެމަނިކުފާނުގެ ވެރިކަމުގަ އޮޕަރޭޝަން ކެކްޓަސްގެ ނަމުގަ އަޅުގަނޑު ހަނދާންވާ ގޮތުން ވެއްޖިއްޔާ، އަސްކަރީ ސިފައިން ރާއްޖެއަށް ފޮނުވާ، އުދުވާނުގެ ހަމަލާއިން ރާއްޖެ ސަލާމަތްކޮށް، ރާއްޖޭގެ ސިފައިންނާ އިންޑިއާގެ ސިފައިންގެ ފުލް ކޮންޓްރޯލްގެ ދަށަށް ވަނީ ވަރަށް ކުޑަކުޑަ ވަގުތުކޮޅެއްގެ ތެރޭގަ ގެނެސްފަ. މީގެ އިތުރު މާލޭގަ ހުރި އިންދިރާ ގާންދީ މެމޯރިއަލް ހޮސްޕިޓަލްއަކީ ވެސް އިންޑިއާގެ އެހީތެރިކަމާއެކު ޤާއިމް ކުރެވިފައިވާ ތަނެއް. އަދި އިންޑިއާއަށް ދިވެހިރާއްޖޭން ތައުލީމު ހާސިލް ކުރުމަށް ދިވެހި ދަރިވަރުންނަށް ވެސް ވަރަށް ބޮޑެތި ފުރުސަތުތަކެއް ހުޅުވިގެން ދިޔަ. މިހާރު ވެސް އެ ފުރުސަތުތައް ދަނީ މެދުކެނޑުމެއް ނެތި ލިބެމުން. މިހާރު ތިބޭފުޅުންނަށް ތި ފެނިވަޑައިގަންނަވަނީ އިންޑިއާގެ ބޮޑުވަޒީރު މަންމޯހަން ސިންހަށް މަރުޙަބާ ދެންނެވުމަށްޓަކާ ރައީސުލްޖުމްހޫރިއްޔާ މުޙައްމަދު ނަޝީދާ އެމަނިކުފާނުގެ އަނބިކަނބަލުން ލައިލާ އަލީ ފްލައިޓް ކައިރިއަށް ވަޑައިގަންނަވާ މަންޒަރު. ކުރިން ވެސް އަޅުން ފާހަގަކޮށްލި ގޮތަށް ރިޔާސީ ކުރުނީހެއް އެރުވުން އޮންނާނެ. ގައުމުތަކުގެ އިސް ބޭބޭފުޅުން، ރައީސުން ފެންވަރުގެ ބޭބޭފުޅުން ވަޑައިގެންނެވުމުން ދިވެހިރާއްޖޭގެ ވަރަށް ކުރީއްސުރެ ހިނގަމުން އަންނަ ކަމެއް ކަން ފާހަގަކޮށްލަން ބޭނުންވޭ އެއީ. އަދި މިހާ ހިސާބަށް ތިބޭފުޅުންނާ ހަމަ މި ގެނެސްދެނީ ޑޮކްޓަރ މަންމޯހަން ސިންގްގެ ހަޔާތްޕުޅުގެ މައްޗަށް ތައްޔާރުކޮށްފައިވާ ރިޕޯޓެއް. އިންޑިއާގެ މިހާރުގެ ބޮޑުވަޒީރު މަންމޯހަން ސިންގް ދުނިޔޭގެ އަލިކަން ދެކެވަޑައިގެންފާވަނީ 1932 ވަނަ އަހަރުގެ ސެޕްޓެމްބަރު މަހުގެ 26 ވަނަ ދުވަހު ޕަންޖާބްގެ ގާހު ޑިސްޓްރިކްޓްގަ. ވަރަށް ތުއްޕުޅުއިރު މަންމާފުޅާ ވަކިވުމާ ގުޅިގެން މަންމޯހަން ސިންގް ބޮޑުފުޅުވީ ބައްޕަ ފަރާތު މާމަ އަރިހުގަ ކަމަށްވޭ. އިންޑިއާޔާ ޕާކިސްތާން ވަކިވުމަށްފަހު މަންމޯހަން ސިންގް އާއިލާ އަމްރިޓްސާޔަށް ބަދަލުވެފާވޭ. އަދި އެތަނުގަ ސްކޫލް ދައުރު ފުރިހަމަ ކުރެއްވުމަށްފަހު އިކޮނޮމިކްސްގެ ރޮނގުން ބެޗްލާސް އަދި މާސްޓާސް ޑިގްރީ ހާސިލް ކުރެއްވި. މަންމޯހަން ސިންގް ކިޔެވުމުގެ މުޅި ހަޔާތުގަވެސް އޭނާޔަށް އަބަދުވެސް ލިބިވަޑައިގަންނަވަނީ އެއްވަނަ ކަމަށްވޭ. މަންމޯހަން ސިންގަށް ޑިސްޓިންގުއިޝް ޕާފޯމެންސް އެވޯޑަކާ މުހިއްމު ބައެއް ސްކޯލާޝިޕް ލިބިވަޑައިގެންފައިވޭ. މަންމޯހަން ސިންގް ޕީއެޗްޑީއަށް ކިޔަވާ ވިދާޅުވިއިރު، ތީސީސް ހައްދަވާފައި ވަނީ އިންޑިއާގެ އެކްސްޕޯޓްގެ އެކި ބައިތަކުގެ މައްޗަށް ބައްލަވާލައްވާ ކަމަށްވޭ. މި ތީސީސް ފަހުން ވަނީ ފޮތެއްގެ ސިފައިގަ ނެރެފަ. މަންމޯހަން ސިންހަށް އެތައް ޔުނިވާސިޓީއަކުން ވަނީ އޮނަރަރީ ޑިގްރީތައް އަރުވާފަ. ޕީއެޗްޑީ ހާސިލް ކުރެއްވުމަށްފަހު 66ން 69އަކަށް މަންމޯހަން ސިންގް މަސައްކަތް ކުރައްވާފައި ވަނީ އަލިފްދާލްގެ ކޮންފަރެންސް އޮން ޓްރޭޑް އެންޑް ޑިވެލޮޕްމަންޓްގަ. 1970ގެ އަހަރުތަކުގަ ޑެލްހީ ޔުނިވާސިޓީގަ ކިޔަވާދެއްވުމުގައިވެސް ހަރަކާތްތެރިވެ ވަޑައިގެންފައިވޭ. މީގެ އިތުރުން މިނިސްޓްރީ އޮފް ފޮރިން ޓްރޭޑްގަ ކުރީގެ ކެބިނެޓް މިނިސްޓަރ ލަލީތު މިޝްރާގެ އަރިހުގަ މަސައްކަތް ކުރެއްވި. ކުޅަދާނަ އިކޮނޮމިސްޓެއްގެ ގޮތުން މަންމޯހަން ސިންގް ކިބައިގަ ހުރި އާދަޔާ ޚިލާފް ކުޅަދާނަކަން ފުރަތަމަ ފާހަގަކުރެއްވީ މިނިސްޓަރ ލަލީތު މިޝްރާ ކަމަށްވޭ. އަދި މިނިސްޓްރީ އޮފް ފޮރިން ޓްރޭޑްގެ އެޑްވައިޒަރުކަން ދެއްވި. 1982 ވަނަ އަހަރު މަންމޯހަން ސިންގް ރިޒާވް ބޭންކް އޮފް އިންޑިއާގެ ގަވަރނަރކަމުގެ މަގާމަށް އައްޔަންކުރެވުނު. އަދި 1985 ވަންދެން އެ މަގާމް ފުރުއްވި. މަންމޯހަން ސިންގްއަކީ އިންޑިއާގެ 13 ވަނަ ބޮޑުވަޒީރަށްވާއިރު، ޖަވާހަރްލާލް ނެހުރޫގެ ފަހުން 5 އަހަރު ދައުރެއް ފުރިހަމަކުރެއްވުމަށްފަހު، ދެވަނަ ފަހަރަށް މަގާމަށް ހޮވިވަޑައިގެންނެވި ދެވަނަ ބޮޑުވަޒީރުވެސްމެ. ސިކުންގެ ބޭފުޅެއް ކަމަށްވާ މަންމޯހަން ސިންގްއަކީ ހިންދޫ ދީނަށް ނިސްބަތްވެ ވަޑައި ނުގަންނަވާ ފުރަތަމަ ބޮޑުވަޒީރުގެ އިތުރުން އިންޑިއަން ނެޝަނަލް ކޮންގްރެސް ޕާޓީއަށް ނިސްބަތްވެ ވަޑައިގަންނަވާ ހަތްވަނަ ބޮޑުވަޒީރު. މަންމޯހަން ސިންގް ހަތަރު ފަހަރެއްގެ މަތިން ޤާނޫނު ހަދާ މަޖިލީހުގެ މެމްބަރުކަން ކުރައްވާފައިވޭ. އިންޑިއާގެ އިޤްތިޞާދަށް މިހާރު އައިސްފައިވާ އިޤްތިޞާދީ ހެޔޮ ބަދަލުތަކަކީ މަންމޯހަން ސިންގް މާލީ ވަޒީރަކަށް ހުންނަވައިގެން 1991 ވަނަ އަހަރު ފައްޓަވާފައިވާ އިސްލާހުތަކެއް. 2010 ވަނަ އަހަރު ނިއުސްވީކް މަޖައްލާގެ ފަރާތުން މަންމޯހަން ސިންގްއަށް ވަރަށް ތައުރީފްކޮށް ލިޔެފައިވޭ. މިގޮތުން ސިންހަކީ ސިޔާސީ ލީޑަރެއްގެ ކިބައިގަ ހުންނަންޖެހޭ ވަރަށް ގިނަ ސިފަތައް ފުރިހަމަވާ ސިޔާސީ ލީޑަރެއްގެ ރަނގަޅު މޮޑެލްއެއް ކަމަށް ލިޔެފައިވޭ. އަދި ފޯބްސް މަޖައްލާއިން ނެރޭ ދުނިޔޭގެ ނުފޫޒުގަދަ މީހުންގެ ލިސްޓުގަ މަންމޯހަން ސިންހް 18 ވަނައިގަ ހިމެނިވަޑައިގަންނަވާ. އާދެ، އިންޑިއާގެ ބޮޑުވަޒީރު ޑޮކްޓަރ މަންމޯހަން ސިންހް ގަން އިންޓަރނޭޝަނަލް އެއާޕޯޓަށް ވަޑައިގެންނެވި ވަގުތާ އަސުރު ނަމާދުގެ ބަންގި ވަގުތާ ދިމާވުމާ ގުޅިގެން މެދުކަނޑާލެވުނު ބައިގެ ރެކޯޑިން މިހާ ހިސާބުން ތިބޭފުޅުންނާ ހަމަޔަށް އަޅުމެން ގެނެސްދޭނަން. ދުނިޔޭގެ ދެވަނައަށް އެންމެ އާބާދީ ބޮޑު ގައުމު އިންޑިއާ އަދި ދުނިޔޭގެ އެންމެ ބޮޑު ޑިމޮކްރަސީ އިންޑިއާގެ ބޮޑުވަޒީރު މަންމޯހަން ސިންހް. އަދި ހަމަ ދެންމެ ދެ ގައުމުގެ ގައުމީ ސަލާން ކުޅެން މި ނިމުނީ. އަދި ހަމަ އިންޑިއާގެ ބޮޑުވަޒީރު ޑޮކްޓަރ މަންމޯހަން ސިންހާ ދިވެހިރާއްޖޭގެ ރައީސުލްޖުމްހޫރިއްޔާ މުޙައްމަދު ނަޝީދަށް ރިޔާސީ ކުރުނީހެއް އަރުވަމުންދާ މަންޒަރު ތިބޭފުޅުންނާ ހަމަޔަށް މިހާރު ތި ފެނިވަޑައިގަންނަވަނީ. ހަމަ ފާހަގަކޮށްލަން ބޭނުންވޭ، އިންޑިއާއަކީ ވަރަށް ގިނަ ގައުމުތަކަށް އެހީތެރިކަން ފޯރުކޮށްދޭ ގައުމެއް. އެގޮތުން ހާއްސަ ގޮތެއްގަ ދިވެހިރާއްޖެއާ އިންޑިއާއަކީ ވަރަށް ޒަމާންވީ ގުޅުމެއް އޮންނަ ދެ ގައުމު. ވަރަށް ގިނަ ދާއިރާތަކުން ދިވެހިރާއްޖެއަށް އިންޑިއާއިން ވަނީ އެހީތެރިކަން ފޯރުކޮށްދީފަ. އެގޮތުން އިޖްތިމާޢީ ކަންކަމުގެ ތެރެއިންނާ، ތަޢުލީމީ ގޮތުންނާ، ޞިއްޙީ ގޮތުންނާ، އިޤްތިޞާދީ ގޮތުގެ އިތުރުން ސަޤާފީ ގޮތުން ވެސް ވަނީ ވަރަށް ގިނަ އެހީތެރިކަން އިންޑިއާއިން ފޯރުކޮށްދީފަ. އަދި އަބަދުވެސް ގެންދަނީ ފޯރުކޮށްދެމުން. އަދި އަޅުމެން ދެންމެ ތިބޭފުޅުންނާ މި ގެނެސްދިނީ ޑޮކްޓަރ މަންމޯހަން ސިންހް ވަޑައިގެންނެވި ތަނާ އަސުރު ނަމާދުގެ ބަންގި ޖެހުމާ ގުޅިގެން މެދުކަނޑާލުނު ބައިގެ ރެކޯޑިން. އަޅުން ކުޑަކުޑަ އިރުކޮޅެއްގެ ތެރޭގަ އަނެއްކާވެސް ވަސީމް ތިބޭފުޅުންނާ ބައްދަލު ކޮށްލައްވާނީ އިތުރު ގައުމެއްގެ ބޭފުޅަކު ވަޑައިގަންނަވާ މަންޒަރު ވަގުތުން ގެނެސްދިނުމަށްޓަކާ. މީ އެމްއެންބީސީ ވަންއުން ވަގުތުން ގެނެސްދޭ އިވެންޓެއް. އައްސަލާމު ޢަލައިކުމް. ޓީވީ ބައްލަވަން ތިއްބެވި ހުރިހާ ބޭފުޅުންނަށް ވަރަށް އުފާވެރި ވަގުތުކޮޅަކަށް އެދެން. އަދި އަޅުގަނޑު މޫސާ ވަސީމް، އަދި އަޅުގަނޑުމެންގެ ޓީމުން ތިބޭފުޅުންނާ އަނެއްކާވެސް ގަން އިންޓަރނޭޝަނަލް އެއާޕޯޓުން މި ބައްދަލުކޮށްލީ 17 ވަނަ ސާކް ސަމިޓަކާ ވަޑައިގަންނަވާ ބޭފުޅުންނަށް ގަމުގެ ބައިނަލްއަޤްވާމީ ވައިގެ ބަނދަރުގަ މަރުޙަބާ ދެންނެވުމަށްޓަކާ ކުރިއަށް ގެންދާ ރަސްމިއްޔާތު ތިބޭފުޅުންނާ ހަމަޔަށް ވަގުތުން ގެނެސްދިނުމަށްޓަކާ. އަދި މީގެ ކުޑައިރުކޮޅެއް ކުރިން އިންޑިއާގެ ބޮޑުވަޒީރު ޑޮކްޓަރ މަންމޯހަން ސިންގް މިވަނީ އައްޑޫ ސިޓީއަށް ވަޑައިގެންފަ. އަދި ހަމައެކީގަ އަޅުމެންނަށް މިހާރު މައުލޫމާތު ލިބެމުންދަނީ ކުޑަކުޑަ އިރުކޮޅެއްގެ ތެރޭގަ ޕާކިސްތާންގެ ބޮޑުވަޒީރު ޔޫސުފް ރަޒާ ގިލާނީ އައްޑޫ ސިޓީއަށް ޒިޔާރަތް ކުރައްވާނެ ކަމަށް. އަދި އެހެންކަމުން އަޅުގަނޑުމެން ތިބޭފުޅުންނާ ހަމަޔަށް މި މަންޒަރުތައް ވަގުތުން ގެނެސްދެވޭތޯ މަސައްކަތް ކުރަމުން މިދަނީ. އަދި މިއަދަށް ބަލާލާއިރުގަ މިއަދު ވެސް ހަމަ ސާކްގެ ސަރަހައްދަކަށް ނިސްބަތްވާ އެކި ގައުމުތަކުގެ އިސް ވެރިން މިވަނީ އައްޑޫ ސިޓީއަށް ޒިޔާރަތް ކުރައްވާފަ. އޭގެ ތެރޭގަ މިއަދު އެންމެ ހެނދުނާ ސްރީލަންކާގެ ރައީސް މަހިންދަ ރާޖަޕަކްސަ އަދި ހަމައެކީގަ ބޫޓާންގެ ބޮޑުވަޒީރު ރޭގެ ވަގުތެއްގަ، ރޭ މެންދަމުގެ ވަގުތެއްގަ މިވަނީ ޒިޔާރަތް ކުރައްވާފަ. މީގެ އިތުރުން ނޭޕާލްގެ ބޮޑުވަޒީރު ވެސް ޒިޔާރަތް ކުރެއްވީ މިއަދު މެންދުރެއްހާއިރު. އަދި އަޅުމެން ތިބޭފުޅުންނާ ހަމަޔަށް ވަގުތުން ލައިވް ކަވަރޭޖް ގެނެސްދެމުން ދާއިރުގަ މި ގައުމުތަކާ ބެހޭ މައުލޫމާތާ އަދި ހަމައެކީގަ މި ގައުމުތަކާ ދިވެހިރާއްޖެއާ އޮންނަ ގުޅުމާ މީގެ އިތުރުން އަދި ސާކް ސަރަހައްދުގަ މި ގައުމުތައް އަދާ ކުރަމުންދާ ރޯލާ ގުޅޭގޮތުން ވެސް އަޅުމެން ތިބޭފުޅުންނާ ހަމަޔަށް މައުލޫމާތު ގެނެސްދެމުންދަން. އަދި ބައިނަލްއަޤްވާމީ ވައިގެ ބަނދަރު ބަލާލާއިރުގަވެސް މި ފެންނަނީ 17 ވަނަ ސާކް ސަމިޓަށްޓަކާ ވަރަށް ބޮޑަށް ތައްޔާރުވެފަ އޮތްތަން. އަދި ހަމައެކީގަ މުޅި އައްޑޫ ސިޓީ މިކަމަށްޓަކާ ތައްޔާރުވެފަ އޮތްކަން ހަމަ ފާހަގަކޮށްލަން ޖެހޭ. އަދި ޕާކިސްތާނަށް ބަލާލާއިރުގަ ޕާކިސްތާނާ ދިވެހިރާއްޖެއަކީ ވެސް ގާތް ގުޅުމެއް އޮންނަ ދެ ޤައުމުކަން ފާހަގަކޮށްލެވޭ. ތަފާތު އެކި ދާއިރާތަކުގަ ޕާކިސްތާނުން އެކި ފަހަރު މަތިން އެހީތެރިކަން ފޯރުކޮށްދެމުން ދިޔަކަން އަދި ގެންގޮއްސަ ވާކަން ވެސް ފާހަގަކޮށްލަން ޖެހޭ. އަދި ހަމައެކީގަ ދިވެހިރާއްޖެއިން ވެސް ޕާކިސްތާނަށް ތަފާތު އެކި ކަންކަމުގަ އެހީތެރިކަން ފޯރުކޮށްދީފަވޭ. މީގެ ތެރޭގަ އަޅުގަނޑު ހަމަ ފާހަގަކޮށްލަން ބޭނުން، ޕާކިސްތާނަށް އެންމެ ބޭނުންވި އެއް ވަގުތުގަ ޕާކިސްތާނަށް ދިމާވި ހިތާމަވެރި ހާދިސާއެއްގަ ފެންބޮޑުވެ އެތައް ބައެއްގެ ފުރާނަ ގެއްލި އަދި ހަމައެކީގަ އެތައް ބައެއްގެ ގެދޮރު ނެތިގެން ދިޔަ ވަގުތު ދިވެހިރާއްޖެއިން ވަނީ ޕާކިސްތާނަށް އަޚުވަންތަކަން ދައްކައިދީފަ. ޕާކިސްތާނަށް ބަލާލާއިރުގަ، ޕާކިސްތާނަކީ ނަސްލީ އަދި ދާހިލީ ހަނގުރާމައަކަށް ފަހު މިނިވަންކަން ހޯދި ގައުމެއްކަން ފާހަގަކޮށްލެވޭ. އަދި ކުރިން އިންޑިއާގެ ބައެއްގެ ގޮތުގަ އޮތް ޕާކިސްތާން މިނިވަން ދައުލަތެއް ގޮތުގަ ގާއިމްކޮށްފަ މިވަނީ 1947 ވަނަ އަހަރު. އަދި ދުނިޔެއިން ހަވަނައަށް އެންމެ ބޮޑު އާބާދީގެ ގޮތުގަ ފާހަގަކުރެވިފަ މިވަނީ ވެސް ޕާކިސްތާން. އަދި 170 މިލިއަން މީހުން ދިރިއުޅޭ ކަމަށް އެންމެ ފަހުގެ ތަފާސް ހިސާބުތައް ދައްކާ، މީގެ ތެރެއިން 97 އިންސައްތައަކީ މުސްލިމުންކަން ފާހަގަކޮށްލެވޭ. އަދި ދުނިޔޭގެ މުސްލިމުންގެ އާބާދީއަށް ބަލާއިރު ޕާކިސްތާން ވެފަ މިވަނީ ދެވަނައަށް އެންމެ ގިނައިން މުސްލިމުން ދިރިއުޅޭ ޤައުމަށް. އަދި މި އޭޝިއާ ސަރަހައްދަށް ބަލާލާއިރުގަވެސް ޕާކިސްތާނަކީ ހަމަ ވަރުގަދަ ޤައުމެއްކަން ފާހަގަކޮށްލަން ޖެހޭ. މިގޮތުން ނިއުކްލިއަ ޕަވަރއަށް ބަލާލާއިރުގަ ޕާކިސްތާނަކީ އޭޝިއާ ސަރަހައްދުން ފާހަގަކޮށްލެވޭ ޤައުމުގެ ގޮތުގަ ވެގެން އެބަދޭ. އަދި ޕާކިސްތާނުން ވެސް ޝަރަފުވެރިކަމާއެކީ، ފަޚުރުވެރިކަމާއެކީގަ ފާހަގަކުރާ އެއް ކަންތައް މިކަމަކީ. އަދި ޕާކިސްތާން އަދި މީގެ ކުޑައިރުކޮޅެއް ކުރިން އަޅުމެން ގަން ބައިނަލްއަގްވާމީ ވައިގެ ބަނދަރުން މަރްޙަބާ ދެންނެވި އިންޑިއާގެ ބޮޑުވަޒީރު ޑޮކްޓަރ މަންމޯހަން ސިންގް. މި ދެބޭފުޅުންނަކީ ސާކް ސަމިޓް ހިނގަމުންދާ ވަގުތު އަދި ހަމައެއާއެކީގަ ހަވާސާގަ ހިނގަމުންދާނެ ކަންތައްތަކަށް ބަލާލާއިރުގަ މީޑިއާ ހަމަގައިމުވެސް މި ދެބޭފުޅުންނަށް އެންމެ ބޮޑަށް އަމާޒުވާނެ ދެބޭފުޅުންކަން ފާހަގަކޮށްލަން ޖެހޭ. ސަބަބަކީ ފެށުނީންސުރެވެސް މި ދެ ގައުމުގެ އޮންނަ ގުޅުމާ ބެހޭގޮތުން މީޑިއާތަކުގަ ރިޕޯޓް ކުރަމުންދޭ. އަދި ސާކް ސަމިޓަށް ބަލާލާއިރުގަ ސާކް ސަމިޓަކީ ވެސް މި ކަންތައްތަކާ ގުޅޭ ރިޕޯޓްތައް ގިނަގިނައިން އަންނަ، އަދި ހަމައެއާއެކީގަ މި ކަންކަމާ ގުޅޭ ވާހަކަތައް ދެކެވޭ ސަމިޓެއްކަން ވެސް ފާހަގަކޮށްލެވޭ. އަދި ޕާކިސްތާންގެ ބޮޑުވަޒީރަށް މަރުޙަބާ ދެންނެވުމަށްޓަކާ ރައީސުލްޖުމްހޫރިއްޔާ މުޙައްމަދު ނަޝީދާ އަނބިކަނބަލުން ލައިލާ އަދި މިވަގުތު ތިއްބެވި އަދި މިވަގުތު ތިއްބެވި ޕާކިސްތާން އެއާ ފޯސްގެ މަތިންދާ ބޯޓެއްގަ ވަޑައިގަތުމާ އެކީގަ މަތިންދާ ބޯޓް ކައިރީގަ. އަދި އުމުރުފުޅުން 56 އަހަރުގެ ޔޫސުފް ރަޒާ ގިލާނީއަކީ ޕާކިސްތާނުގެ 22 ވަނަ ބޮޑުވަޒީރު. އަދި 25 މާޗް 2008ގަ އެ ގައުމުގެ ބޮޑުވަޒީރުކަމާ ހަވާލުވެވަޑައިގެން ފަހުން މިއަދާ ހަމަޔަށް ބޮޑުވަޒީރުކަން ކުރައްވަމުން ގެންދަވަނީ ޔޫސުފް ރަޒާ ގިލާނީ. އަދި ކަރާޗީއަށް އުފަން ވަޑައިގެންފަވާ ޔޫސުފް ރަޒާ ގިލާނީ ވަނީ ކަރާޗީގެ ސެއިންޓް މޭރީ ކޮންވެންޓް ސްކޫލްގެ ފުރަތަމަ ސްކޫލްގެ ދައުރު ފުރިހަމަ ކުރައްވާފަ. އަދި ހަމައެއާއެކީގަ އެ ކޮލެޖުން ވެސް ތައުލީމް ހާސިލް ކުރެއްވުމަށްފަހު، ގައުމަށް ހިދުމަތް ކުރެއްވުމުގެ 1970ގެ ތެރޭގަ ފައްޓަވާފަވާކަން ފާހަގަކޮށްލެވޭ. އެގޮތުން ޔޫސުފް ރަޒާ ގިލާނީގެ ސިޔާސީ ހަޔާތް ފެއްޓެވިކަމަށް އަޅުމެންނަށް މައުލޫމާތު ލިބިފަނީ 1978ގަ. އަދި ހަމައެއާއެކީގަ ސަރުކާރުގެ އެތައް މަގާމްތަކެއް އަދާ ކުރައްވާފާކަން ފާހަގަކޮށްލެވޭ. ދެ ގައުމުގެ ގައުމީ ސަލާމަށްފަހު ރިޔާސީ ކުރުނީހަށް އިންސާފުކޮށްދެއްވުމަށްޓަކާ ކުޑަކުޑަ އިރުކޮޅެއްގެ ތެރޭގަ ފެށޭނެ. އަދި އިންޑިއާއާ ޕާކިސްތާންގެ ވާހަކަ އަޅުގަނޑުމެން ދައްކަމުން ދާ އެންމެ ބޮޑު އެއް ސަބަބަކީ، ސާކް ސަމިޓަށް ވެސް ވަރަށް ބޮޑު އަސަރުތަކެއް އަދި ހަމައެއާއެކީގަ މުޅި ސާކްގެ ހުރިހާ ގައުމަކަށް ވެސް ވަރަށް ބޮޑު އަސަރުތަކެއް ކުރުވާ ކަމެއްގެ ގޮތުގަ ފާހަގަކުރަމުން އެބަ ދޭ. ގިނަ ގައުމުތަކުން ވެސް ޚުދު އަޅުމެންގެ ރައީސުލްޖުމްހޫރިއްޔާ މުޙައްމަދު ނަޝީދު ވެސް ސާކްގެ ގައުމުތަކުގެ ހަމަޖެހުމާ އަދި ސާކް ދެމިއޮތުމުގަ އިންޑިއާ އަދި ޕާކިސްތާންގެ ގުޅުން ވަރަށް ބޮޑަށް ފާހަގަކުރައްވާފައި މިދިޔަ އަހަރު ތިމްޕޫގަ، ބޫޓާންގެ ވެރިރަށް ތިމްޕޫގަ ބާއްވާފަވާ ސާކް ސަމިޓްގެ ތެރޭގަ ވެސް. އަދި އެހެންކަމުން އަޅުގަނޑު ކުރިން ދަންނަވާލިހެން ހަމަ މި ސަމިޓްގެ ތެރޭގަވެސް އެންމެ ފާހަގަކުރެވޭނެ ނޫނިޔާ ގިނަ ބައެއް އެކަމަށް އިންތިޒާރު ކުރާނެ އަދި ގިނަ މީޑިއާތަކެއްގެ ލޯ އަމާޒުވެ ސުވާލުތައް އަމާޒުވެގެން ދާނެ އެއްކަމަކީ އިންޑިއާއާ ޕާކިސްތާނުގެ ގުޅުމަށް. އަދި ހަމައެއާއެކީގަ މި ބައްދަލުވުމުގެ 17 ވަނަ ސާކް ސަމިޓްގެ ތެރޭގަ ހަވާސާއިންގެ ވެސް މި ދެ ގައުމު ބައްދަލު ކުރަނީ ކަމުގަ ވާނަމަ، އެ ވެގެންދާނީ ހަމަގައިމުވެސް ގިނަ ނޫސްތަކެއްގެ ހަމަ ފަލަ ސުރުޚީއަކަށްކަން ފާހަގަކުރަން ޖެހޭ. އަދި ކުރިން ވެސް އަޅުގަނޑުމެން ހަމަ އަލިއަޅުވާލަމުން ދިޔައިން ޔޫސުފް ރަޒާނީގެ މަސައްކަތްޕުޅުތަކާ އަދި ސިޔާސީ ހަރަކާތްތަކާ ސިޔާސީ ކަންތައްތައް ފެއްޓެވި ގޮތަށް. You're now listening to the English commentary of the arrival ceremonies here live on MNBC. އަދި ކުޑަކުޑަ އިރުކޮޅެއްގެ ތެރޭގަ ރައީސުލްޖުމްހޫރިއްޔާ ޕާކިސްތާންގެ ބޮޑުވަޒީރަށް ދިވެހި މި މަރުޙަބާ ދެންނެވުމަށްޓަކާ ވަޑައިގެން ތިއްބެވި ބޭފުޅުން ތަޢާރަފް ކުރައްވާނެ. އެގޮތުން ރައްޔިތުންގެ މަޖިލީހުގެ ރައީސް އަދި އަނބިކަނބަލުން އަދި ހަމައެއާއެކީގަ އުއްތަމަ ފަނޑިޔާރު، ދާޚިލީ ވަޒީރު، Special Envoy of the President އިބްރާހިމް ހުސެން ޒަކީ، އަދި ހަމައެއާއެކީގަ You're now listening to the English commentary here on MNBC. The Prime Minister of the government of Pakistan, Syed Yusuf Raza Gilani, is now inspecting the line of senior officials of the government of the Maldives, the Speaker of the Parliament, state ministers, and now the parliamentarians are welcoming His Excellency Syed Yusuf Raza Gilani. This is the first time Prime Minister Syed Yusuf Raza Gilani is visiting the Maldives. Previously, two prime ministers had visited the Maldives on official visits. Prime Minister of Pakistan Shaukat Aziz visited the Maldives from the 22nd to 23rd of November in 2004 as his capacity as the chairman of SAARC. Prime Minister Nawaz Sharif also visited the Maldives in 1990 and 1997 to attend the fifth and ninth SAARC summits respectively. He also visited the Maldives from 31st July to 1st August 1998 to attend the inauguration of the new Parliament building of the Maldives. The Parliament building of the Maldives was a gift from the Pakistani government. Earlier in 1985, the then President of Pakistan, General Muhammad Ziaul Haq, also made a state visit to the Maldives. The Pakistan and Maldives established diplomatic relations on 26th of July 1966, but the two countries had great relations prior to that, but the relation was officially established in 1966. The first resident mission of the Maldives in Pakistan was established on 31st July 2008. The government of Pakistan provides a monthly rent not exceeding 5,000 for the Chancery of the High Commission of Maldives in Islamabad. Dr. Shehnaz Adam, the High Commissioner of Maldives to Pakistan, presented a letter of credence to His Excellency Mr. Asif Ali Zardari, the President of Pakistan, on 23rd July 2009. Right now you're seeing another line of state ministers and senior government officials. Right now, Prime Minister Yusuf Raza Gilani just shook hands with the Maldivian High Commissioner accredited to Pakistan. The Commissioner of Police and the Chief of National Defense Force is presented, and senior officials of the President Office are now greeting the Pakistani Prime Minister. The Pakistani political system has been turmoil during the past decade, but right now the Prime Minister heads the cabinet, but the President chairs the National Security Council, which comprises of military chiefs and cabinet ministers. The President can also dismiss the Prime Minister, the cabinet and the Parliament. The National Assembly, the lower house of the Parliament, was elected in February 2008 for a 5-year term. An election to the Senate, the upper house, where the four provinces have equal representation, was held in March 2006. Senators serve terms of 6 years, and one and a half of the seats in the upper house come up for re-election every 3 years. Provinces are also represented in the National Assembly proportion to the size of their populations. The President is now inspecting the line of delegates from the Pakistani side. After inspecting the line of delegates from both countries, the Prime Minister will be welcomed at the Gan International Airport's VVIP lounge by the Mayor of Addu City. The Prime Minister will then sign the guest book designated for coming guests at the international airport. Since last night, we have been seeing the arrival of heads of states for the first SAARC summit ever to be held south of the equator. Late last night, the Prime Minister of Bhutan was the first to come to the Maldives to attend the SAARC summit. Earlier this morning, the President of Sri Lanka and the First Lady of Sri Lanka came to the Maldives. Later on, the Prime Minister of India and the Prime Minister of Nepal have also arrived. This is the fifth head of state to arrive in the Maldives for the SAARC summit, and later this evening, the rest of the heads of states and governments of the SAARC countries will be arriving in Addu City to attend this historical SAARC summit. The mayor of Addu City is now greeting the Prime Minister and will enter the VVIP lounge and sign the guest book designated for the heads of states. After that, we will momentarily interrupt the live coverage where the two heads of states will discuss bilateral matters briefly, not officially. ބަނގްލަދޭޝްގެ ބޮޑުވަޒީރު ޝޭޚް ހަސީނާ ބަނގްލަދޭޝްގެ ބޮޑުވަޒީރުކަމާ ދެވަނަ ދައުރަކަށް ހަވާލުވެވަޑައިގަތީ 2008 ވަނަ އަހަރު. އެކަމަނާއަކީ ބަނގްލަދޭޝްގެ ސިޔާސީ ޕާޓީއެއް ކަމުގައިވާ އަވާމީ ލީގުގެ ރައީސް ވެސްމެ. އަދި މި ސާކް ސަމިޓް ބާއްވަމުން ދާއިރު، އެކަމަނާވެސް ލިބިވަޑައިގަންނަވާނެ އެންމެ ބޮޑު އެއް ހިތްހަމަޖެހުމެއް ކަމަށް ބެލެވެނީ ޝޭޚް ހަސީނާގެ ބައްޕާފުޅު ޝޭޚް މުޖިބުރ ރަޙްމާނަކީ ސާކް އުފެއްދުމުގެ ބާނީގެ ގޮތުގަ ގިނަ ބަޔަކު ގަބޫލުފުޅު ކުރައްވާ ބޭފުޅަކަށް ވާތީ. އަދި ސާކް އުފައްދާފަ ވަނީ ވެސް ބަނގްލަދޭޝްގެ ޑާކާގަ ކަމަށް ވާތީ. ތުއްޕުޅު އިރުއްސުރެ ވެސް ޝޭޚް ހަސީނާ ފާހަގަކުރެވިފަނީ ސީރިއަސް މިޒާޖެއްގެ ވެރި ބޭކަނބަލެއްގެ ގޮތުގަ. ސަބަބަކީ ޝޭޚް ހަސީނާއަށް އެކަމަނާގެ ބައްޕަގެ ވެރިކަމާ ޖަލުގަ ހޭދަކުރެއްވި ދުވަސްތައް ފެނިވަޑައިގަތުމާ، ހާއްސަކޮށް އެކަމަނާގެ ބައްޕާފުޅު އަވަހާރަކޮށްލި ހާދިސާ ގުޅިގެންނާ، އޭގެ އިތުރުން ވެސް އެކަމަނާގެ އާއިލާ މެމްބަރުންގެ ތެރެއިން ބައެއް މެމްބަރުން ސިޔާސީ ކަންކަމުގެ ތެރޭގަ ބަނގްލަދޭޝްގަ އަވަހާރަކޮށްލުމުގެ ސަބަބުން. އެކަމަނާ ދުނިޔޭގެ އަލިކަން ދެކެވަޑައިގަންނަވާފަނީ 1947 ވަނަ އަހަރު. އެކަމަނާގެ މުޅި އާއިލާއަކީ އާދެ، ދެންމެ ތިބޭފުޅުންނަށް ތި ފެނިވަޑައިގެންނެވީ އެކަމަނާ ރިޔާސީ ކުރުނީހެއް އެރުވި މަންޒަރު. އަދި މިހާރު ދައުލަތުގެ އިސްވެރިންނާ އަދި މުއައްސަސާތަކުގެ އިސްވެރިންނާ ސަލާން ކުރައްވަމުން އެ ގެންދަވަނީ. އަޅުގަނޑު ކުރިން ފާހަގަކޮށްލި ގޮތަށް ޝޭޚް ހަސީނާ ދުނިޔޭގެ އަލިކަން ދެކެވަޑައިގަތީ 1947 ވަނަ އަހަރު. އެކަމަނާގެ މުޅި އާއިލާއަކީ ދަރިދަރިކޮޅުން ފެށިގެން ވެސް ސިޔާސީ ގޮތުން ވަރަށް ހަރަކާތްތެރި އާއިލާއެއް. ޝޭޚް ހަސީނާގެ އާއިލާއަށް ދިން ހަމަލާގަ އެކަމަނާގެ ތިން ބޭބެ ވެސް ވަނީ އަވަހާރަކޮށްލާފަ. އެވަގުތު ހަސީނާ އަދި އެކަމަނާގެ ދައްތަ އެ ހަމަލާއިން ސަލާމަތްވެފަވާކަމަށް މީޑިއާ ރިޕޯޓްތައް ބުނަނީ، އެ ދެމީހުން ވެސް ޖަރުމަނުގަ އެ ދުވަސްވަރު ތިބުމުގެ ސަބަބުން. އެއީ 1975ހާ ހިސާބުގަ. We're now seeing live pictures of Her Excellency Sheikh Hasina being presented to the senior officials of the Maldivian government. First, the Speaker of the Parliament greeted Her Excellency Sheikh Hasina, followed by state ministers, parliamentarians, and other government officials. The tourism minister and the economic minister just shook hands with Her Excellency, and the environment, I believe, the Chief of Defence Forces are now greeting the Prime Minister as well as the Commissioner of Police. The senior officials at the President's office now greets Her Excellency Sheikh Hasina. After the presentation of the Maldivian delegation, Sheikh Hasina will now present the Bangladeshi delegation to His Excellency President Mohamed Nasheed. Her Excellency Sheikh Hasina will be welcomed at the Gan International Airport's VVIP lounge by the mayor of Addu City. The mayor will then direct Sheikh Hasina to sign the guest book at the Gan International Airport. At the VVIP lounge of the Gan International Airport, brief talks between the two countries will be held, but unofficial, just brief talks. Now, a lot of the foreign workers here in the Maldives is from Bangladesh, and most of the bilateral issues between the two countries is based on bilateral cooperation is based on the rights of the Bangladeshi workers here in the Maldives. In 2011, a memorandum of understanding concerning the placement of manpower was signed between the two countries. Also, a memorandum of understanding on expanding educational cooperation was also signed between the two countries earlier this year. Bilateral cooperation has also been held on various other issues, and high-level visits of the Maldives to Bangladesh has been frequent between the years of 2009 and 2011. His Excellency Ahmed Naseem, the Foreign Minister, made official visits to Bangladesh in 2011. He was accompanied by a tourism delegation. Brigadier General Farhad Shahir, Vice Chief of Defense Force of MNDF, visited Bangladesh from 28th January to 2nd February 2011 to hold discussions with the Bangladeshi authorities on security cooperation for this historic SAARC summit hosted by the Maldives, the first of its kind in the south of the equator. Health Minister, Minister of Housing, and the Minister of Human Resources, Youth and Sports has also visited Bangladesh on various bilateral visits. High-level visits have also been conducted from the Bangladeshi side. His Excellency Nurul Islam Nahid, the Minister of Education, visited the Maldives earlier this year. The Minister for Ports and Telecommunications of Bangladesh, the Minister for Expatriates Welfare and Overseas Employment of Bangladesh have also visited the Maldives. އަދި ހަމަ ދާދި ދެންމެއަކު ޝޭޚް ހަސީނާ ވީވީއައިޕީ ތެރެއަށް ވަދެވަޑައިގަތީ. އަދި އިއްޒަތްތެރިން ސޮއި ކުރައްވާ ފޮތުގަ ސޮއި ކުރައްވާނެ. މިހާ ހިސާބުން އަޅުމެން މި ގެނެސްދެނީ ބަނގްލަދޭޝްގެ ބޮޑުވަޒީރު ޝޭޚް ހަސީނާގެ ހަޔާތްޕުޅުގެ މައްޗަށް އަޅުމެން ތައްޔާރުކޮށްފައިވާ ޕްރޮފައިލް ރިޕޯޓެއް. ބަނގްލަދޭޝްގެ ބޮޑުވަޒީރު ޝޭޚް ހަސީނާ ދުނިޔޭގެ އަލިކަން ދެކެވަޑައިގެންފައިވަނީ 28 ސެޕްޓެމްބަރ 1947ގަ. ބަނގްލަދޭޝްގެ މުހިއްމު ސިޔާސީ ޕާޓީއެއް ކަމަށްވާ އަވާމީ ލީގްގެ ރައީސްކަން 1981ން ފެށިގެން ފުރުއްވަމުން އަންނަނީ ޝޭޚް ހަސީނާ. ޝޭޚް ހަސީނާއަކީ ބަނގްލަދޭޝް އުފެއްދުމުގަ އިސްކޮށް ހަރަކާތްތެރިވެވަޑައިގެންނެވި، އަދި ބަނގްލަދޭޝްގެ ފުރަތަމަ ރައީސް ޝޭޚް މުޖީބުއް ރަޙްމާނަށް ލިބިވަޑައިގެންނެވި ފަސް ބޭފުޅުންގެ ތެރެއިން އެންމެ ދޮށީ ބޭފުޅާ. ޝޭޚް ހަސީނާގެ ސިޔާސީ ހަޔާތްޕުޅު ފެށިފަވަނީ އީޑްން ކޮލެޖުގަ ތައުލީމު ހާސިލް ކުރައްވަން އުޅުއްވިއިރު، 1960ގެ އަހަރުތަކުގެ ތެރޭގަ. މިގޮތުން ކޮލެޖުގެ ސްޓޫޑެންޓް ޔޫނިއަންގެ ނާއިބް ރައީސްގެ މަގާމަށް ހޮވިވަޑައިގެން ފާހަގަކޮށްލެވޭ މަސައްކަތްތަކެއް ކުރައްވާފަވޭ. 1971 ވަނަ އަހަރު ކުރިއަށްދިޔަ ލިބަރޭޝަން ހަނގުރާމައިގެ ދުވަސްވަރު ޝޭޚް ހަސީނާއަށް ހުންނަވަން ޖެހިވަޑައިގަތީ ގޭ ބަންދުގަ. އޭރު އެކަމަނާއަކީ ޒުވާން މަންމައެއް. މުޖީބުއް ރަޙްމާނަށްފަހު މަޤާމާ ހަވާލުވާގޮތަށް ހަމަޖެހުނީ ޝޭޚް ހަސީނާގެ ފިރިހެން ކޮއްކޮ ޝޭޚް ކަމާލް ކަމުން، ދެން އައި ދެތިން ހަތަރު އަހަރު ޝޭޚް ހަސީނާ ސިޔާސީ ގޮތުން މާބޮޑަށް ހަރަކާތްތެރިވެވަޑައިގެންފާ ނުވާ ކަމަށްވޭ. ނަމަވެސް، 1975 ވަނަ އަހަރުގެ އޮގަސްޓު މަހުގެ 15 ވަނަ ދުވަހަކީ އެކަމަނާގެ މުޅި ހަޔާތް ބަދަލުވެގެން ދިޔަ ދުވަސް. އެ ދުވަހަކީ އެކަމަނާގެ ބައްޕަ މުޖީބުއް ރަޙްމާންގެ އިތުރުން މަންމަޔާ ތިން ފިރިހެން ކޮއްކޮ އެކުގަ އަވަހާރަކޮށްލެވުނު ދުވަސް. އޭރު ޝޭޚް ހަސީނާޔާ ކޮއްކޯފުޅު ޝޭޚް ރޭހާން އުޅުއްވީ ހުޅަނގުގެ ޖާމަނީއަށް ކުރައްވާ ގުޑްވިލް ދަތުރުފުޅެއްގަ. ގާތްގަނޑަކަށް މުޅި އާއިލާ އެކުގަ ޝަހީދުކޮށްލެވުނު ހާދިސާއަށްފަހު ޝޭޚް ހަސީނާގެ ދިރިއުޅުއްވުން އިނގިރޭސިވިލާތަށް ބަދަލުކުރެއްވި. އެއަށްފަހު އިންޑިއާގެ ދިއްލީއަށް ބަދަލުވެވަޑައިގެންނެވި. ޝޭޚް ހަސީނާއަށް ބަނގްލަދޭޝަށް އެނބުރި ވަޑައިގެންނެވުމުގެ ހުއްދަ ދެވިފައިވަނީ 1981 ވަނަ އަހަރު. ބަނގްލަދޭޝްގެ އަވާމީ ލީގްގެ ރައީސްކަން އެކަމަނާއަށް އަރުއްވާފައިވަނީ އިންޑިއާގަ އުޅުއްވަނިކޮށް. ހަމަ އެ އަހަރު މޭ މަހު އެހެން އިންގިލާބެއް ގެނެސް، ރައީސް މުޖީބުއް ރަޙްމާން އަވަހާރަކޮށްލެވުނު. ޖެހިގެން އައި އަހަރު ޖެނެރަލް ހުސެން މުޙައްމަދު އިރުޝާދު ލޭހޮރުމެއް ނެތް އިންގިލާބެއް ގެންނަވާ، ވެރިކަމަށް ވަޑައިގެން ޤައުމުގެ މާޝަލް ޤާނޫނު ހިންގެވި. 1983ގަ ޝޭޚް ހަސީނާ 15 ޕާޓީގެ ތާއީދާއެކު ޖެނެރަލް އިރުޝާދު ބަލިކުރެއްވުމަށް ނިކުމެވަޑައިގެންނެވި. މި މަސައްކަތްޕުޅުގެ ސަބަބުން 80ގެ އަހަރުތަކުގަ އެތައް ފަހަރެއްގެ މަތިން ހައްޔަރުވެވަޑައިގެންފަވޭ. ޝޭޚް ހަސީނާގެ ކޯލިޝަންގެ އިތުރުން އަވަހާރަކޮށްލެވުނު ރައީސް ޒިޔާއުއް ރަޙްމާންގެ އަނބިކަނބަލުން ޚާލިދާ ޒިޔާގެ ބަނގްލަދޭޝްގެ ނެޝަނަލިސްޓް ޕާޓީން ކުރި މަސައްކަތުން އިރުޝާދުގެ ވެރިކަން ނިމުމަކަށް ގެނެވިފައިވަނީ 1996 ވަނަ އަހަރު. ދެން މި ގެނެސްދިނީ ޝޭޚް ހަސީނާގެ ހަޔާތްޕުޅުގެ މައްޗަށް ތައްޔާރުކޮށްފައިވާ ރިޕޯޓެއް. މިހާރު ތިބޭފުޅުންނަށް ތި ފެނިވަޑައިގަންނަވަނީ ޝޭޚް ހަސީނާ އެކަމަނާ ހުންނަން ހަމަޖެހިފައިވާ ސަރަހައްދަށް ވަޑައިގަންނަވަމުންދާ މަންޒަރު. ކުޑަކުޑަ އިރުކޮޅެއްގެ ތެރޭގަ އަޅުގަނޑު ފާހަގަކޮށްލަން ބޭނުންވޭ، އަފްޣާނިސްތާންގެ ރައީސް ހާމިދް ކަރްޒާއީ ގަން އިންޓަނޭޝަނަލް އެއާޕޯޓަށް ޖައްސާން. ހާމިދް ކަރްޒާއީ ވަޑައިގަތުމުން ސާކް ސަމިޓުގަ ބައިވެރިވެވަޑައިގަންނަވާ އަށް ގައުމުގެ އިސްވެރިން ރާއްޖެ ވަޑައިގެން ނިމޭނެ. ޝޭޚް ހަސީނާގެ ބައެއް މައުލޫމާތުތަކަށް ބަލާލާއިރުގަ، ޝޭޚް ހަސީނާގެ ބައްޕާފުޅު އަވަހާރަކޮށްލުމާ ގުޅިގެން އޭރު ބަނގްލަދޭޝްގެ އަސްކަރީ ވެރިކަމެއް ހިނގާ ސަރުކާރާ ދެކޮޅަށް ކެމްޕޭނެއް ވަނީ 1981 ވަނަ އަހަރުގެ ތެރޭގަ ފައްޓާފަ. މިކަމުގެ ނަތީޖާގެ ގޮތުން ހަޔާތުގެ ބޮޑު ބައެއް އެކަމަނާ ގޭބަންދުގެއާ ޖަލުގެ ތޭރިތަކުގެ ތެރޭގަ ދުވަސްތައް ހޭދަކުރައްވާފައިވާކަން ވެސް ފާހަގަކޮށްލަން. ޝޭޚް ހަސީނާ ފުރަތަމަ ފަހަރަށް ބަނގްލަދޭޝްގެ ބޮޑުވަޒީރުކަން ލިބިވަޑައިގަތީ 1996 ވަނަ އަހަރު. އަދި ހަމަ އެދުވަސްވަރު ކުރެވުނު ކޮރަޕްޝަންގެ ތުހުމަތުތަކަށްފަހު އެކަމަނާ ވަނީ ވޯޓަކުން މަގާމު ދުރުކުރެވިފަ. އެހެންނަމަވެސް އަނބުރާ މަގާމަށް އަލުން ވަޑައިގެންނެވި. މިހާރު ހަވާލުވެވަޑައިގެން އެހުންނެވީ ދެވަނަ ދައުރަކަށް. އެ މަގާމާ ހަވާލުވެވަޑައިގަތީ 2008 ވަނަ އަހަރު. އެކަމަނާގެ ޕާޓީ ވަނީ ބަނގްލަދޭޝްގެ އާއްމު އިންތިޚާބް ވަރަށް ބޮޑު ތަފާތަކުން 2008 ވަނަ އަހަރު ކާމިޔާބު ކުރައްވާފަ. އަޅުމެން ތިބޭފުޅުންނާ ހަމަޔަށް ގެނެސްދެމުން މިދާ ލައިވް ކަވަރޭޖަކީ ސާކް ސަމިޓަށް އައްޑޫ ސިޓީއަށް ވަޑައިގަންނަވާ ގައުމުތަކުގެ އިސްވެރިން ވަޑައިގަންނަވާ މަންޒަރާ އަދި އެބޭފުޅުންނަށް މަރުޙަބާ ކިޔާ މަންޒަރު ވަގުތުން ގެނެސްދިނުމަށްޓަކާ އަޅުމެން ރެއިން ފެށިގެން މިގޮތުން ފާހަގަކޮށްލާނަން. ރޭގެ ވަގުތެއްގަ ބޫޓާންގެ ބޮޑުވަޒީރު ޖިގްމޭ ވައި ތިންލޭ ވަނީ ވަޑައިގަންނަވާފަ. އަދި މިއަދުގެ ހެނދުނުގެ ވަގުތެއްގަ ޝްރީލަންކާގެ ރައީސް މަހިންދަ ރާޖަޕަކްސަ އަދި ނޭޕާލްގެ ބޮޑުވަޒީރު ބާބޫރާމް ބަޓަރާއީ ވަނީ ވަޑައިގަންނަވާފަ. އަދި މީގެ ކުޑަކުޑަ އިރުކޮޅެއް ކުރިން އިންޑިއާގެ ބޮޑުވަޒީރު މަންމޯހަން ސިން އަދި ޕާކިސްތާންގެ ބޮޑުވަޒީރު ޔޫސުފް ރަޒާ ގިލާނީ ވެސް ވަނީ ވަޑައިގަންނަވާފަ. އަދި ދާދި ދެންމެއަކު މި ވަޑައިގެންނެވީ ބަނގްލަދޭޝްގެ ބޮޑުވަޒީރު ޝޭޚް ހަސީނާ. ދެން ސާކް ސަމިޓްގެ ބައިވެރިވެވަޑައިގަންނަވާ އަށް ބޭފުޅުންގެ ތެރެއިން ހަމައެކަނި ރާއްޖެ ވަޑައި ނުގަންނަވާ ބޭފުޅަކީ ހާމިދް ކަރްޒާއީ. އެމަނިކުފާނު ކުޑަކުޑަ އިރުކޮޅުތަކެއްގަ އެމަނިކުފާނުގެ ފްލައިޓް ގަން އިންޓަނޭޝަނަލް އެއާޕޯޓަށް ޖައްސާނެ. With the arrival of the Prime Minister of Bangladesh, we have just seen six leaders of representing the heads of states of the countries of the SAARC region land here in Maldives. Late last night, the Prime Minister of Bhutan was the first to make his mark in the beautiful city of Addu for the 17th SAARC Summit. From this morning onwards, the various heads of states of the other countries representing the South Asian region has been coming into the Maldives. The President of Sri Lanka, the Prime Minister of Nepal, the Prime Minister of Bhutan, Bangladesh, India and Pakistan have already landed safely here in Maldives. We are now expecting the President of Afghanistan to land his flight here in the Maldives. Afghanistan is one of the poorest countries in the world, and the per capita income is estimated to have been about 425 US dollars in 2008, and Afghan ranks well behind its neighbors on most human development indicators. However, progress has been made in recent years towards Afghanistan's political, economic, and social transformation. For these reasons, Afghanistan is a key player in the South Asian Regional Cooperation Association. The Maldives established diplomatic relations with Afghanistan in 2006, the youngest of the SAARC countries. In 26th May 2009, the ministry requested an agreement for the appointment of His Excellency Abdulaziz Yusuf as the non-resident ambassador of the Maldives to Afghanistan. There has been no state visits in the past from heads of states or heads of governments from either the Maldives or Afghanistan. So this is the first official representation of an head of state or government from Afghanistan to the Maldives, and His Excellency Hamid Karzai will be making his first appearance here in the Maldives in the beautiful city of Addu City. The political system of Afghanistan is an Islamic republic. Afghanistan's constitution separates the government into three branches, a powerful executive, a legislative and a judicial. The constitution also calls for a grand assembly or Loya Jirga to convene under certain situations. The president is the head of the executive branch. The president serves as the head of state and the commander-in-chief of the armed forces of Afghanistan. He or she is elected by receiving more than 50% of the votes cast through free, general, secret and direct voting. The special aircraft carrying the president of Afghanistan just landed in the Maldives, and the band and the National Defense Force is now preparing to welcome His Excellency Hamid Karzai to Addu City. The first official visit by a head of state from Afghanistan. އަދި ހަމަ ދާދި ދެންމެއަކު އަފްޣާނިސްތާންގެ ރައީސް ހާމިދް ކަރްޒާއީގެ ފްލައިޓް ގަން އިންޓަރނޭޝަނަލް އެއާޕޯޓަށް އެ ޖެއްސީ. ހާމިދް ކަރްޒާއީ ވަޑައިގެންނެވުމުން ސާކް އަށް ގައުމުގެ ލީޑަރުން އައްޑޫ ސިޓީއަށް ވަޑައިގެން ނިމުނީ. 17 ވަނަ ސާކް ސަމިޓް ބޭއްވުމަށް ހަމަޖެހިފަ ވަނީ މިމަހުގެ 10 11 އައްޑޫ ސިޓީގަ. އަފްޣާނިސްތާނަކީ އަޅުން ފާހަގަކޮށްލަން ބޭނުންވޭ ސާކުގެ އެންމެ ހަގު ގައުމު. އަފްޣާނިސްތާންގެ ވެރިރަށަކީ ކާބުލް. 2004 ވަނަ އަހަރުން ފެށިގެން އެގައުމުގެ ރިޔާސަތުގަ އިންނެވީ ޑޮކްޓަރ ހާމިދް ކަރްޒާއީ. އަފްޣާނިސްތާންގެ ސަރުކާރު ހިނގަމުންދަނީ އެގައުމުގެ ޤާނޫނު އަސާސީ ލާޒިމް ކުރާ ގޮތަށް ވެރިކަމުގެ ތިން ބާރު ވަކިކޮށްގެން. އެއީ ޝަރުއީ އަދި އަދުލު އިންސާފްގެ ނިޒާމާ ވެރިކަން ހިންގުމުގެ ނިޒާމް ވަކިން. މި ތިން ބާރު ވަކިވެފަ އިންނަމަވެސް ފާހަގަކޮށްލަން ބޭނުން ވަކި ހާލަތްތަކުގަ އެގައުމުގެ ޤާނޫނު ހަދާ މަޖިލީހަށް ވެރިކަން ހިންގުމަށް ޤާނޫނު އަސާސީން ހުއްދަ ކުރޭ. ސާކްގަ ހިމެނޭ އަށް ގައުމުގެ ތެރޭގެ އެންމެ ހަލަބޮލި، ހަމަނުޖެހުން ބޮޑު އަދި ހަނގުރާމަ ގިނަ ގައުމެއްގެ ގޮތުގަ އަބަދުވެސް އަފްޣާނިސްތާން ފާހަގަކުރެވިގެންދޭ. ހަނގުރާމައިގެ ސަބަބުން ގައުމަށް ފޫ ނުބެއްދޭ ވަރުގެ ގެއްލުންތަކެއް ވަނީ ލިބިފަ. އެހެންކަމުން އަފްޣާނިސްތާން އާރާސްތުކުރުމުގެ މަސައްކަތް އަނެއްކާވެސް ކަރްޒާއީގެ ވެރިކަމުގެ ދަށުން ވަނީ ފަށާފަ. ފާހަގަކޮށްލަން ބޭނުން އަފްޣާނިސްތާނަކީ ދުނިޔޭގެ ގައުމުތަކާ ވަރަށް ގާތް ގުޅުމެއް ބާއްވާ ގައުމެއް، ހާއްސަކޮށް ދުނިޔޭގެ ގަދަ ބާރުތަކާއެކު ވަރަށް ގާތް ގުޅުމެއް ބާއްވާ ގައުމެއްކަން. ސާކުގަ ބައިވެރިވިތާ ހަތަރު އަހަރު ވީއިރު، އަފްޣާނިސްތާނުން އަދި ސާކުގެ ރިޔާސަތު ބަލަހައްޓާފައެއް ނުވޭ. ކިޔަންވީ. އަދި ސާކުގެ ރިޔާސަތު އަފްޣާނިސްތާނުން ސާކުގަ ބައިވެރިވިތާ ބަލަހައްޓާފަ ނުވާއިރު، ސާކުގެ ވެރިންގެ ބައްދަލުވުމެއްވެސް ބޮޑު ރަސްމީ ގޮތެއްގަ ބައްދަލުވުމެއް އަފްޣާނިސްތާނުގަ މިހާތަނަށް ބާއްވާފައެއް ނުވޭ. ނަމަވެސް ސާކުގެ ހުރިހާ ބައްދަލުވުމެއްގަ އަމަލީ ގޮތުން އަފްޣާނިސްތާނުން އަންނަނީ ހަރަކާތްތެރި ވަމުން ސާކްގެ މެމްބަރު ގައުމަކަށް ވީފަހުން. The Maldives established diplomatic relations with Afghanistan on 17th March 2006, and work is also being done on accrediting a resident ambassador of Maldives to Afghanistan. Right now, His Excellency Abdulaziz Yusuf is the non-resident ambassador of Maldives to Afghanistan. On 26 November 2006, Afghanistan's embassy informed that the government of Afghanistan has nominated Doctor Nangulai Tarzai as the non-resident ambassador of Afghanistan to the Maldives, and work on accrediting His Excellency Doctor Tarzai is being processed by the Maldivian authorities. The Afghan embassy accredited to the Maldives is in New Delhi. Maldives and Afghanistan cooperates on bilateral issues, especially in the exit control of Afghan nationals. In January this year, the Afghan embassy in the Islamic Republic of Pakistan informed all diplomatic missions in Pakistan, including the Maldivian High Commission, of an exit control list of Afghan nationals. The same was conveyed to the Department of Immigrations and Emigration of Maldives to avoid issuance of visas to those Afghan nations. Afghanistan has also pledged support for Maldives' candidature for the United Nations Security Council for 2019 to 2020. Afghanistan, among all South Asian members, pledged their support for the Maldives' role for the election. With the arrival of His Excellency Hamid Karzai, all heads of states who will be representing the SAARC countries at this year's historic 17th SAARC Summit Building Bridges Addu Maldives will finally be here in the lovely city of Addu. Afghanistan is also one of the most heavily populated countries of the SAARC, with a population of 29 million people. 2% of these are Pashtun, 7% Tajik, 9% Hazara, 9% Uzbek, 9%, so, pardon me, 4% Aimak, 3% Turkmen, 2% Baluch, and others. The official language of Afghanistan is Afghan Persian or Dari, with 50% speaking the official language. Pashto is spoken by 35%, and Turkic languages, primarily Uzbek and Turkmen, are spoken by 11% of the population. Also, 30 minor languages, primarily Baluchi and Pashai, is also spoken by Afghans. Afghanistan is a majorly Islamic country. As Afghanistan is one of the poorest countries of this region, international community assists in rebuilding basic economic institutions and to provide advice to the government on economic policies and reforms. In addition to regular visits to Kabul by staff teams to discuss economic policies, the IMF has a permanent resident representative in Kabul and has been providing technical assistance to develop monetary instruments, strengthen the central bank, modernize foreign exchange regulations, revamp tax and customs administrations, and enhance public financial management. The authorities in Afghanistan face a and an array of economic and political challenges, the authorities are working to consolidate earlier achievements and implement policies to keep inflation low, resolve the issues of a Kabul Bank and strengthen the rest of the banking system, achieve further increase in fiscal revenue, ensure transparency in the mining sector, and improve efficiency in public spending while protecting the poor. The critical challenges are the precarious security situation, vested interests and corruption, capacity constraints, a large illicit narcotics sector, a weak business environment, and high unemployment. We are now waiting for the President of Afghanistan, His Excellency Hamid Karzai, to disembark from the special Ariana Afghan Airlines. His Excellency President Mohammad Nasheed and First Lady Madam Laila Ali will be at the steps of the aircraft to receive His Excellency Hamid Karzai. With the arrival of His Excellency Hamid Karzai, all heads of states of SAARC countries will be present in the Maldives for the 17th SAARC Summit, which will officially begin tomorrow. The President of Afghanistan is the head of the executive branch of the governing system in Afghanistan. The President serves as the head of state and the Commander-in-Chief of the Armed Forces of Afghanistan. The executive branch also includes two vice presidents and members of the cabinet. The cabinet ministers are appointed by the President and approved by the National Assembly. The National Assembly consists of an upper and lower house. The lower house is the Wolesi Jirga and the upper house is the Meshrano Jirga. No one can become a member of both houses simultaneously. Members of the Wolesi Jirga are elected by the people through free, general, secret and direct elections. Members of the Meshrano Jirga are elected and appointed as follows. From among the members of each provincial council, the respective council elects one person for a period of 4 years. From among the district of the councils of each province, އާދެ، ހާމިދް ކަރްޒާއީ ހަމަ ދާދި ދެންމެ. In SAARC today is to promote trade and investment across borders and also connectivity. You know that the theme of SAARC this year is building bridges. Building bridges covers a wide range, a wide spectrum. And we believe that through these bridges, we can improve the lot for the people living in the SAARC region. And important issues like poverty alleviation, these were all discussed during the final document will be sent, the document that we agreed upon will be sent to the heads of states deliberations. I will take some questions now. Yes. އަޅުގަނޑު ހަވީރު ހަމްދޫން. އަޅުގަނޑުގެ ދެތިން ސުވާލެއް އެބަ. ފުރަތަމަ ސުވާލަކީ ރާއްޖެއިން އަބަދުވެސް ހަމަ ބުނަމުން އައި ސެންސިޓިވް ލިސްޓް ޒީރޯއަށް ގެންދިއުމަށް ރާއްޖެއިން ބޭނުންވާ ވާހަކަ. ސާކްގެ ފޮރިން މިނިސްޓަރުންގެ ބައްދަލުވުމުގަ ވަކި ގޮތަކަށް އެހެން ގައުމުތަކުން މިކަމާ މެދު ކޮން ގޮތަކަށްތޯ ދެކެނީ؟ އެއްވެސް ގޮތަކަށް އެހެން ގައުމުތަކުން ރާއްޖެ މި ބޭނުންވާ ގޮތަށް އެއްބަސްވާން ތައްޔާރަށްތޯ އޮތީ؟ ދެވަނަ ސުވާލަކީ ސާކްގެ ސެކްރެޓޭރިއޭޓް އެ ސުވާލަށް އަޅުގަނޑު ފުރަތަމަ ޖަވާބު ދޭނަން. އިނގޭތޯ؟ މި ސެންސިޓިވް ލިސްޓުގެ ކަމަކީ އަޅުގަނޑުމެން އުނިކުރަމުން، އުނިކުރަމުން ދާ އެއްޗެއް. ސަފްޓާގެ މައިގަނޑު މަޤްޞަދަކީ އެއީ. ސަފްޓާ މިހާރު ވެގެން މިއުޅޭ ގޮތަކީ މާބޮޑަށް އެ އިމްޕްލިމެންޓް ކުރުމުގަ ލަސްވެގެން މި ދަނީ. އެހެންވީމަ ސަފްޓާ ކަންތައްތައް ކުރިއަށް ގެންދިޔުމަށް އަޅުގަނޑުމެންނަށް އެއްބަސް ވެވުނު. ހަމަ އޭގެ ތެރޭގަ މިހާރު އޮތް ޝެޑިއުލްގެ ތެރޭގަ ކުރިއަށް ގެންދަން އަޅުގަނޑުމެންނަށް ވާދަކޮށް. މިހާރުވެސް 30% ސެންސިޓިވް ލިސްޓް އެބަ އޮވޭ. އަދި މި ކަންތައްތަކަކީ މުޅިން ނިމިގެން ދިޔަ ކަންތައްތަކެއް ނޫން. މިއަށް މި ފައިނަލް ޑިކްލަރޭޝަންގަ މިއަށް ބަދަލުތަކެއް އައުމަކީ އެކަށީގެންވާ ކަމެއް. އަޅުގަނޑުމެންގެ ވަރަށް މުހިއްމު އެޖެންޑާއެއް ސާކްގެ ސެންސިޓިވް ލިސްޓް ކުޑަކުރުން. ދެވަނަ ސުވާލަކީ، މި ސާކްގެ ސެކްރެޓޭރިއޭޓަށް އިތުރު ބާރުތަކެއް ދެއްވާ ވާހަކަ ވިދާޅުވެއްޖެ، ވާހަކަ ދެއްކެވުނު ވާހަކަ. ސާކްގެ ސެކްރެޓޭރިއޭޓަށް މިވަގުތު ކޮންކަހަލަ ބާރުތަކެއް ލިބިގެންތޯ ސާކް އިތުރަށް ހަރުދަނާ ކުރެވޭނީ؟ ރާއްޖެއިން ބޭނުންވަނީ ކޮންކަހަލަ ބާރުތަކެއްތޯ؟ އަދި އެހެން ގައުމުތަކުގެ ވިސްނުން ހުރީ ކޮން ގޮތަކަށްތޯ؟ ހުރިހާ ގައުމެއްގެ ވިސްނުންވެސް ހުރީ ހަމަ އެއްގޮތަކަށް. ސާކްގެ ސެކްރެޓޭރިއޭޓް ރިފޯމް އަކަށް ދާންޖެހޭ ކަމަށް ހުރިހާ ގައުމަކުން ވެސް އެއްބަސްވެފަ ވަނީ. އެހެންވެ، އެ ރިފޯމް ޕްރޮސެސްއަކާ ބެހޭ ގޮތުން ސާކްގެ ސެކްރެޓޭރިއޭޓުން ތައްޔާރުކުރާ ޑޮކިއުމެންޓަކަށް އަޅުގަނޑުމެން ދިރާސާ ކުރާނަން. ކޮންމެސް ކަހަލަ ދިޔުމެއް، ކޮންމެސް ކަހަލަ ގޮތެއް އެ ފެނިގެން އެ ގޮތަކަށް އަމަލު ކުރަމުން ގެންދެވޭތޯ އަޅުގަނޑު މަސައްކަތް ކުރާނީ. ދެން އެނގިވަޑައިގަންނަވާނެ ކުރިއަށް މިއޮތް 6 މަސް ދުވަސް ތެރޭގަ އަދި އެއްފަހަރު ސާކްގެ ހުރިހާ ޚާރިޖީ ވަޒީރުން ބައްދަލުކުރާނެ. އެ ބައްދަލުކުރާ ބައްދަލުކުރުމުގަ ސާކްގެ ރޭލްވޭޒާ ބެހޭ ކަންތައްތައް ނިމުމަކަށް އަންނާނެ. ސާކްގެ މޯޓަރ ވެހިކަލްސްގެ ޓްރާންސްޕޯޓާ ބެހޭ ގޮތުން ގޮތެއް ނިމިގެން އަންނާނެ. އަދި އިކޮނޮމިކް އިންޓިގްރޭޝަން ކަންތައްތަކާ ބެހޭ ގޮތުން އިތުރު ކަންތައްތަކެއް ނިމިގެން ދާނެ ކަމަށް އަޅުގަނޑު އުއްމީދު ކުރަން އޭގެ. އަދި އަޅުގަނޑު ސަން އޮންލައިނުން ނާއިފް އިނގޭތޯ. އަޅުގަނޑުމެންނަށް މައުލޫމާތު ލިބިފައި ގޮތުގަ މި ޗައިނާއިން މި ފުލް މެމްބަޝިޕް ބޭނުންވެގެން އެބައޮތް ޑިމާންޑް ކޮށްފަ. މިކަހަލަ އެއްވެސް މަޝްވަރާތަކެއް ކުރެވުނުތޯ؟ މީ އެއްވެސް ހަގީގަތެއް އޮތް ވާހަކައެއްތޯ؟ ދެން މި ޓާކީއަށް މި އޮބްޒަވަރ މެމްބަޝިޕް ދިނުމަށް މަޝްވަރާތައް ކިހިނެއްތޯ ކުރިއަށް ދިޔައީ؟ އޮބްޒަވަރ ސްޓޭޓަސްގެ އެނގިވަޑައިގަންނަވާނެ ކަންނޭނގެ 3 އަހަރު ދުވަހުގެ މޮރަޓޯރިއަމެއްގެ ތެރޭގަ އަޅުގަނޑު މިއުޅުނީ މިހާ ދުވަހަށް. އެ 3 އަހަރު ދުވަހުގެ މޮރަޓޯރިއަމް އަންނަން ޖެހުނީ ސާކް ޤައުމުތަކުގެ މެދުގަ އޮބްޒަވަރުންގެ ކަންތައްތައް ހަމަޖެއްސުމަށް ވަކި ގޮތްތަކެއް، ވަކި އުސޫލުތަކެއް ހަމަޖެއްސުމަށް މީގެ 3 އަހަރު ކުރިން އޮތީ ނިންމާފަ. އެކަމަ އެކަންތައްތަކެއް ސާކް ޤައުމުތަކު ތެރޭ ކުރެވިފައެއް ނެތް. އެހެންވީމަ އަޅުގަނޑު މި ނިންމީ މިހާރު ކުރިއަށް މިއޮތް 6 މަސް ދުވަސް ތެރޭގަ އެ ދިރާސާކޮށް ނިންމާގެން، ޚާރިޖީ ވަޒީރުންގެ ޖަލްސާއެއް އެ ގެނެއްސަ، އޭގެ ފަހުން އިތުރު މެމްބަޝިޕް އިތުރު ކުރުމަށް. އަޅުގަނޑަކަށް މާ ބޮޑަކަށް މައުލޫމާތު ލިބިފައެއް ނެތް، ޗައިނާ ސާކްގެ ފުލް މެމްބަޝިޕަކަށް ވަންނަން ވެގެން އެދިފައި ކަމަކަށް. އެކަމް ތުރުކީ އޮބްޒަވަރެއް ގޮތަށް އެދިފައި އެބައޮތް. އަދި އެހެން ޤައުމުތައް ވެސް އެދިފައި އެބަހުރި. އަޅުގަނޑުގެ އަދި އެހެން Yes. I have no questions in English yet. About China. No, I said I don't know if China has requested for full membership of SAARC. But Turkey has requested for observer status. But we will not deliberate on observer status until we have exactly how the observers can function, how the SAARC as an organization is going to be dealing with observers, and what SAARC's priorities are in order to deal with the observers, and what is the position of the observers, and what role can the observers play. So we'll be doing a deliberation on this within the next 6 months, and it will come back to SAARC Foreign Ministers Council meeting. Minister, did the council look at what you had achieved since the last summit? Because there was this talk about a lot of mismatch between ambition and what you have actually achieved. So what were the council's thoughts? Council did deliberate on these issues. Council did deliberate on these issues. So, as you know, SAARC is now 25 years old. And there are successes and there are things that we need to improve on. We in Maldives as chair, we feel that without strengthening the secretariat and without reforming the secretariat, the progress that we make in SAARC would always be hampered due to administrative difficulties. So there's going to be some kind of study conducted on how to improve the abilities of the SAARC Secretariat and how to empower the SAARC Secretariat. Yes. ނަސީމް ފާހަގަކުރައްވައިފި ރިނިއުއެބަލް އެނަޖީގެ ވާހަކަ. އަޅުގަނޑަށް މި މައުލޫމާތު ލިބިފައިވާ ގޮތުގަ މި ކޮންމެ ގައުމެއްގެ ޖީޑީޕީގެ ވަކި އިންސައްތައެއް ރިނިއުއެބަލް އެނަޖީއަށް ޚަރަދު ކުރުމަށް ދިވެހިރާއްޖޭގެ ފަރާތުން ވެސް މިވަނީ ހުށަހަޅާފަ. އެކަމަށް ވަރަށް ބޮޑަށް ދިވެހިރާއްޖެއިން ބާރުއަޅާފައިވާ ކަމަށް ވަނީ. އެހެންނަމަވެސް، މެމްބަރު އެހެން ގައުމުތަކުން ރާއްޖެއިން ބޭނުންވާ ވަރުގެ އެއްބާރުލުމެއް މިކަމަށް ލިބެމުން ނުދާ ކަމަށް އަޅުގަނޑަށް މައުލޫމާތު ލިބިފައިވަނީ. ކިހާވަރެއްގެ އެއްބާރުލުމެއްތޯ މެމްބަރު އެހެން ގައުމުތަކުން ލިބެނީ މިކަމަށް؟ އަޅުގަނޑުމެންނަކަށް މި ފޮރިން މިނިސްޓަރ ލެވެލްގަ އެއްބަސްވުމަކަށް ނާދެވުނު، ވަކި އަދަދަކަށް އެއްބަސްވުމަކަށް ނާދެވުނު. އެ ނާދެވުނު ސަބަބަކީ މި ކަންތައްތަކުގަ މި އެ ޤައުމުތަކުގެ ދާޚިލީ ނިންމުންތަކެއް ނިންމަން އެބަ ހުރި. އޭގެ މާނަޔަކީ އެމީހުންގެ ރައްޔިތު މަޖިލީހުން ކޮންމެސް އަދަދުތަކެއް ފާސްކުރަން ޖެހޭ. އެހެންވެ ކުރިއަށް މިއޮތް އަހަރު ތެރޭގަ އަޅުގަނޑު މަސައްކަތް ކުރަމުން ގެންދާނަން އެ ޓާގެޓްތަކަށް، އަޅުގަނޑުމެން އެދޭ ޓާގެޓްތަކަށް ގެންދެވޭތޯ. ދެން އެކަމަށް ހުރިހާ ޤައުމުތަކުން ވެސް އަޅުގަނޑު އެއްބާރުލުން ދޭނެ. ޑެކްލަރޭޝަންގެ ފޯމެޓަށް ބަދަލުތަކެއް ގެނައުމަށް މަޝްވަރާތަކެއް ކުރެވިގެން ދާނެ. އެހެންވީމަ ކޮންކޮން މަޝްވަރާތަކެއްތޯ ކުރެވިގެން ދިޔަ، އެއްވެސް ކަހަލަ ބަދަލުތަކެއް އައިތޯ؟ ސާކްގެ ފޯމެޓް ހަމަ މުޅިން އެކީ އެކައްޗަށް، ޑެކްލަރޭޝަންގެ ފޯމެޓް ހަމަ މުޅިން އެކީ އެކައްޗަކަށް ބަދަލުވެފަ އޮންނާނީ. އަޅުގަނޑުމެންގެ ނެގޯޝިއޭޝަންސްގެ ދަށުން އެކަންތައް އަޅުގަނޑަށް ކާމިޔާބު ކުރެވުނު. އަޅުން، ހަވީރުން އަލީ ނާފިޒް. އަޅުގަނޑަށް މައުލޫމާތު ލިބިފައި ގޮތުގަ މި ރާއްޖޭ ސައުތް އޭޝިއާ ޔުނިވަރސިޓީއަށް އެއްވެސް ދަރިވަރަކު އަދި ކުރިމަތިލާފަ އެއްވެސް ނެތް. ދެން މި ސައުތް އޭޝިއާ ޔުނިވަރސިޓީ ހަރުދަނާ ކުރުމަށް އެއްވެސް ވަރެއްގެ ވާހަކަތަކެއް ދެކެވުނުތޯ؟ އާދެ. ސާކް ޔުނިވަރސިޓީ ހަރުދަނާ ކުރުމަށް މި ސްރީލަންކާގެ ފަރާތުން ވެސް ވާހަކަ ދެއްކި. އަދި އިންޑިއާ ފަރާތުން ވެސް ވާހަކަ ދެއްކި. އެކަމަށް ސްރީލަންކާގެ ފަރާތުން އެހީތަކެއް ދޭނެ ކަމަށް ވެސް ބުނޭ. ސާކް ޔުނިވަރސިޓީއަކީ ވަރަށް ހަގު ޔުނިވަރސިޓީއެއް އަދި. އެހެންވީމަ ވަރަށް ބާރަށް ކުރިއަށްދާ ޔުނިވަރސިޓީއެއް ކަމަށް އަޅުގަނޑަށް މައުލޫމާތު ލިބިފަ އޮތީ. އަޅުގަނޑަށް ހީވަނީ ކުރިއަށް އޮތް ތަނުގަ ސާކް ޔުނިވަރސިޓީން އަޅުގަނޑަށް ސްކޮލަރޝިޕް ދީ މިކަހަލަ ކަންތައް މެދުވެރިވާނެ. އަދި އަނެއްކާ ސާކްގެ މި ފަންޑް، ސާކް ޑިވެލޮޕްމަންޓް ފަންޑް، އޭގެ ވާހަކަ ވެސް އަޅުގަނޑު ދެއްކިން. އެ ޑިވެލޮޕްމަންޓް ފަންޑާ ބެހޭގޮތުން ވެސް އިތުރު ބަދަލުތަކެއް އައިސް އެ އިންފްރާސްޓްރަކްޗަރ މިކަހަލަ ކަންތައްތަކަށް އިތުރަށް ފުޅާ ކުރެވޭނެ ކަމަށް އަޅުގަނޑު އުއްމީދު ކުރަނީ. ޔެސް. އައްސަލާމު ޢަލައިކުމް. މި ވިދާޅުވެއްޖެ މި ސާކްގެ ވިޔަފާރި ފެއާ ކުޅުދުއްފުށީގަ ބާއްވާ ވާހަކަ. ދެން އަޅުގަނޑު މި ސުވާލަކީ، މިހާ ރީތި ތަނެއް ހަދާފަ މި ކީއްވެތޯ މިތަނުގަ ނުބާއްވާ؟ އަޅުގަނޑަށް ކުރިން އަޑުއިވުނު މިތަނުގަ އެ ފެއާ ބާއްވާ ކަހަލަ ވާހަކައެއް. އެހެންވެއްޖެ ކޮންގޮތަކަށްތޯ ސަރުކާރުގެ ވިސްނުން ހުރީ އެގޮތަށް ނިންމެވުމުގަ؟ ސާކްގެ ޤައުމުތަކުން ކުޅުދުއްފުށީގަ ފެއާ ބާއްވަން ނިންމައިފި ކަމަށް ވަނީވިއްޔާ، ދިވެހިރާއްޖޭން އެ ފެއާ ބާއްވާނީ ކުޅުދުއްފުށީގައެއް ނޫންތޯ؟ އެހެންވީމަ، މިހާ ރީތި ތަނެއް ކޮންމެހެން ހަމައެކަނި އައްޑު އަތޮޅުގަ އެކަންޏެއް ނޫނެއް ނޫންތޯ ހުންނަނީ؟ މިކަހަލަ ރީތި ތަންތަން ރާއްޖޭގެ ހުރިހާ ތަނެއްގަވެސް ހުންނަން މީނުންތޯ؟ އަޅުގަނޑު ނުދާ ތާއީދު ކުރާ ކަމެއް. As you know, the implementation of SAFTA process has been delayed over the years. And what we have done is to re-emphasize the importance of implementing the SAFTA. It's very difficult at this stage to put in, say, in a certain year to completely get rid of it, because there are national issues that need to be addressed. So in light of the sensitivities of many governments, we have to pursue this matter further in the next 6 months. And I believe that we'll be able to be more successful in the next Foreign Ministers Conference that is scheduled in 6 months' time. The government of Maldives, as the chair, will be working very hard to bring a consensus on SAFTA issues and implementation and a calendar of reduction events. ނަސީމް، މިސްބާ ދި ޓީވީ އިނގޭތޯ. މި ފާހަގަކުރައްވައިފި މި ސާކްގެ އިދާރީ ކަންކަން ކުރިއަށް ގެންދިޔުމަށް އަދިވެސް އިތުރަށް ބާރުތަކެއް ދޭން ޖެހޭ ކަމަށް ސެކްރެޓޭރިއެޓަށް. ދެން ކޮބާތޯ ސާކްގެ ކަންތައްތައް ކުރިއަށް ގެންދިޔުމަށް ސެކްރެޓޭރިއެޓަށް މިހާރު ނުލިބިފައި ބާރުތަކަކީ، މިހާރު ދިނުމަށް ތި މަޝްވަރާ ކުރެވެމުންދާ ބާރުތަކަކީ؟ އިތުރު ތަފްސީލެއް އޭގަ ދެވިދާނެތޯ؟ މިހާރު ސާކްގެ ސެކްރެޓޭރިއެޓުން ސާކްގެ ސެކްރެޓޭރިއެޓް އިތުރަށް ފުރިހަމަ ކުރުމަށް ކުރަންޖެހޭ ކަންތައްތަކުގެ ދިރާސާއެއް ހައްދަވާނެ. ހައްދަވާފައި ދިރާސާގެ ދަށުން އަޅުގަނޑުމެން ސާކްގެ ފޮރިން މިނިސްޓަރުންގެ ޖަލްސާގަ އަޅުގަނޑުމެން ވާހަކަ ދައްކާ ގޮތެއް ނިންމާނެ. ނޫން، އެއްވެސް ގައުމަކުން ދެކޮޅެއް ނަހަދާ މި އޮބްޒަވަރ ސްޓޭޓަސް ދޭކަށް. އަޅުގަނޑަކަށް ނީވުނެ ސުވާލެއް. އެ ދެބައި މީހުންގެ ދެމެދުގަ އޮންނަ ހަމަނުޖެހުންތަކުގެ ސަބަބުން ކޮބާތޯ އެޅޭ ހުރަހަކީ؟ މި ސަފްޓާގެ މުއާހަދާ ސޮއި ކުރެވުނީ ހުރިހާ ޤައުމެއް އެއަށް ތާއީދުކޮށްގެން އެއްބަސްވެގެން. އެހެންވީމަ ކޮންމެ ޤައުމެއްވެސް އެކަންތައް އިމްޕްލިމެންޓް ކުރުމަށް މަސައްކަތް ކުރަމުން ގެންދަނީ. އެހެން ނަމަވެސް، މިހާތަނަށް ދިޔައިރު އަދި އޭގެ އެންމެ ފުރިހަމަ ގޮތުގަ އެ އިމްޕްލިމެންޓް ކުރުމަކަށް ޖާގަ ދީފައެއް ނެތް. އެއީ ނެޝަނަލް ޑޮމެސްޓިކް ބައެއް ކަންތައްތައް ހުރުމާ އެކީ، އަނެއްކާ ޕްރޮޓެކްޝަނިސްޓް ބައެއް ކަންތައްތައް ވެސް ދިމާވެފަ ހުރުމާ އެކީ، މި ވިޔަފާރީގެ ތަރައްގީ މި ރީޖަނަށް އަންނަންވާ ބާރުމިނެއްގައި އައިސްއެއް ނެތް. އެހެންވީމަ، ސަފްޓާގެ މަޤްޞަދު ޙާޞިލް ކުރުމަށް ހުރިހާ ޤައުމަކުން ވެސް އެއްބަސް ވެވިފަ ވަނީ. އެހެންވީމަ، ސަފްޓާގެ މަޤްޞަދު ޙާޞިލް ކުރުމަށްޓަކާ އިންޑިއާއިން ވެސް، ޕާކިސްތާނުން ވެސް، ބަންގްލަދޭޝުން ވެސް، ނޭޕާލުން ވެސް، ބޫޓާނުން ވެސް، ދިވެހިރާއްޖޭން ވެސް އަދި އަފްޣާނިސްތާނުން ވެސް ކުރެވެން ހުރި ހުރިހާ މަސައްކަތްތަކެއް ކުރާނެ. އަދި އަޅުގަނޑުމެންގެ ޗެއާމަންޝިޕްގަ އެ ކަންތައްތަކަކީ އިސް ކަންތައްތަކެއް ގޮތުގަ ދެކިގެން އަޅުގަނޑުމެން މަސައްކަތްތަކެއް ކުރާނަން. ދެން މި ރާއްޖޭގެ ވިޔަފާރިއާ މި އިންވެސްޓްމަންޓްގެ ފުރުސަތުތައް ވަރަށް ބޮޑަށް ހުޅުވާލުމަށް. އަޑެއް ނީވޭ އިނގޭތޯ، ތި މައިކުން ވާހަކަ ދައްކަވާލަ. އާދެ، މި އިންޑިއާއިން ވަރަށް ބޮޑަށް ޑިމާންޑް ކުރިކަމަށް އަޅުގަނޑަށް މައުލޫމާތު ލިބިފަ އޮތީ މި ރާއްޖެއަށް މި އަންނަ އިންވެސްޓްމަންޓްތަކާ މި ރާއްޖޭގެ އިކޮނޮމީ ވަރަށް ބޮޑަށް އޯޕަން ކުރުމަށް. މި އިންޑިއާއިން ކިހާ ވަރަކަށް އެގޮތަށް ޑިމާންޑް ކުރިތޯ މި އިންވެސްޓްމަންޓްތައް އޯޕަން ކުރުމަށް؟ މި ދިވެހިރާއްޖޭގަ މިހާރު މިއޮންނަނީ ސެންޓަރ ރައިޓް ސަރުކާރެއް. އެހެންވެ އިންވެސްޓްމަންޓާ، ފޮރިން އިންވެސްޓްމަންޓާ، މި ވިޔަފާރިއާ މިކަހަލަ ހުރިހާ ކަމެއް އޯޕަން ކުރާ ގޮތަށް ރާއްޖޭގެ ސިޔާސަތު ހަމަޖެހިފަ އޮންނަނީ. މޯލްޑިވިއަން ޑިމޮކްރެޓިކް ޕާޓީގެ މެނިފެސްޓޯގަވެސް މިގޮތަށް ލިޔެފަ ވަނީ ވެސް. އެހެންވެ އެގޮތަށް ކުރިއަށް ދާނެ. ކޮންމެހެން އިންޑިއާއަކުން ޕްރެޝަރ ކުރާކަށް ނޫނިޔާ ޕާކިސްތާނުން ޕްރެޝަރ ކުރާކަށް ނޫނިޔާ އެހެން ތާކުން ޕްރެޝަރ ކުރާކަށް ނުޖެހޭ އިނގޭތޯ. އެކަހަލަ ޕްރެޝަރ އިންޑިއާއަކުން ވެސް އަދި އެހެން ގައުމަކުން ވެސް ދިވެހިރާއްޖެއަކަށް ނުކުރޭ. ނޯ. ނުދެކެ. އެހެން ސުވާލެއް ވޭތޯ؟ Excuse me. Yes. I am from Bangladesh. Unlike other regional bodies, including ASEAN, SAARC has remained intergovernmental organization even after installation of 26 years. The first South Asia Forum held in New Delhi recently with handpicked civil society members and private sector organizations selected by the government. How do you expect to making SAARC operationalized and more functional, keeping people's organizations, including civil society, private sector, out of its process? I think it's a beginning. I think it's a beginning because so far there has not been a connection between the civil society and the private organizations and the SAARC itself. And therefore, I think it's a good beginning and we should improve on that. I think under the leadership of Maldives, this will be pursued. You have agreed on many issues you have told that will be reflected in the declaration. What contentious issues you could not reach in consensus in the meeting? Do we ever discuss very many contentious issues in SAARC? You could not reach. Do we ever discuss many contentious issues in SAARC? Yes. Anyone else have a question? There will always be differences between nations. There will always be differences, but there are always opportunities. There are always openings. And it is these openings that we must pursue. And this is what the chairmanship of Maldives will do. And during the chairmanship of Maldives, we will pursue investment, trade, and integration, economic integration within the region. And these will be our core issues that we will pursue. Because, as you know, there's very little trade among the SAARC nations due to many non-tariff barriers and impediments. And we will try to overcome these issues as much as possible. We'll try our best. Thank you. Thank you very much. ވަރަށް ބޮޑަށް ޝުކުރިއްޔާ އިނގޭތޯ. އަދި މިހާ ހިސާބުން 34 ވަނަ ކައުންސިލް އޮފް މިނިސްޓަރސްގެ ބައްދަލުވުމާ ބެހޭ ގޮތުން ދިން ޕްރެސް ކޮންފަރެންސްގެ ލައިވް ކަވަރޭޖް ގެނެސްދީ ނިމުނީ. Time check sponsored by Sunquick, sole distributor, Lily Store. މިއަދުގެ މުހިއްމު ޚަބަރުތަކުގެ ސުރުޚީތަކުގެ ތެރޭގަ، 17 ވަނަ ސާކް ސަމިޓުގަ ބައިވެރިވެވަޑައިގަންނަވާ ސާކް ގައުމުތަކުގެ އިސްވެރިން އައްޑޫ ސިޓީއަށް ވަޑައިގެންނެވުން، ސާކްގެ އޮނިގަނޑު ބަދަލުކުރުމަށް ސާކް ކައުންސިލް އޮފް މިނިސްޓަރސްގެ ބައްދަލުވުމުގަ އެއްބަސްވުމަކަށް އައުން، ސާކް ސަމިޓުގެ ހަވާސާގަ މާދަމާ އިންޑިއާއާ ޕާކިސްތާނުގެ އިސްވެރިންގެ މެދުގަ ބާއްވަވާ ބައްދަލުވުމަކީ ކާމިޔާބު ނަތީޖާއެއް ނެރެވޭނެ ބައްދަލުވުމަކަށް ވާނެ ކަމަށް އުއްމީދު ކުރައްވާ ކަމަށް ދެ ޤައުމުގެ ޚާރިޖީ ވަޒީރުން ވިދާޅުވުން، ސާކް ސަމިޓް ފެށެން 18 ގަޑިއިރަށް ވެފަވާއިރު، އައްޑޫ ސިޓީގަ އެންމެ ފަހުގެ ތައްޔާރީތައް. މިރޭގެ 8ގެ ޚަބަރު އައްޑޫ ސިޓީގެ އިކުއެޓޯރިއަލް ކޮންވެންޝަން ސެންޓަރުން. ބިސްމިއްލާހި ރަޙްމާނި ރަޙީމް. އެމްއެންބީސީ ވަންއަށް ޓިއުން ކުރައްވައިގެން ޚަބަރު ބައްލަވަން ތިއްބެވި ހުރިހާ ބޭފުޅުންނަށް މަރްޙަބާ ދަންނަވަން. އަދި މިރޭގެ 8ގެ ޚަބަރު އަޅުގަނޑުމެން ތިބޭފުޅުންނާ ހަމަޔަށް ގެނެސްދެމުން މިދަނީ އައްޑޫ ސިޓީގެ އިކުއިޓޯރިއަލް ކޮންވެންޝަން ސެންޓަރުން. އަޅުގަނޑު މީ މޫސާ ވަސީމް. އަދި މާދަމާ 17 ވަނަ ސާކް ސަމިޓް ފެށެންވާއިރަށް ސަމިޓްގަ ބައިވެރިވެވަޑައިގަންނަވާ ދެކުނު އޭޝިއާ ޤައުމުތަކުގެ އެންމެ އިސްވެރިން މިއަދު އައްޑޫ ސިޓީއަށް ވަނީ ވަޑައިގެންފަ. އަދި މިކަމާ ގުޅޭ އެންމެ ފަހުގެ ތަފްސީލް ތިބޭފުޅުންނާ ހަމަޔަށް މިހާ ހިސާބުން ގެނެސްދޭނަން. ބޮޑުވަޒީރު ކުރައްވަމުން ގެންދަވާ ރަސްމީ ދަތުރުފުޅުގެ ތެރެއިން. ސާކް ޤައުމުތަކުގެ އެންމެ އިސްވެރިންގެ ތެރެއިން އެންމެ ފުރަތަމަ އައްޑޫ ސިޓީއަށް ވަޑައިގެންނެވީ ބޫޓާންގެ ބޮޑުވަޒީރު ޖިގްމޭ ވާއި ތިންލޭ. ރޭ ދަންވަރު ގަމުގެ ބައިނަލްއަޤްވާމީ ވައިގެ ބަނދަރުން އެމަނިކުފާނަށް މަރްޙަބާ ވިދާޅުވީ ރައީސުލްޖުމްހޫރިއްޔާ މުޙައްމަދު ނަޝީދާ އެމަނިކުފާނުގެ އަނބިކަނބަލުން ލައިލާ ޢަލީ. މޯލްޑިވިއަންގެ ފްލައިޓެއްގަ ބޫޓާންގެ ބޮޑުވަޒީރު ގަމުގެ ބައިނަލްއަޤްވާމީ އެއާޕޯޓަށް ފައިބާ ވަޑައިގަތުމާއެކު ހަތްބަޑީގެ ސަލާމެއް އެރުވި. އަދި އޮނަ ގާޑެއް އިންސްޕެކްޓް ކޮށްދެއްވުމަށްފަހު، ދެ ޤައުމުގެ އިސް އޮފިޝަލުން ތަޢާރަފްކޮށް އަރުވާފައިވޭ. އެއަށްފަހު ސާކް ސަމިޓަށް ހަދާފައިވާ ވީވީއައިޕީ ލައުންޖަށް ވަޑައިގެން މެހެމާނުން ސޮއިކުރައްވާ ފޮތުގަ ސޮއިކުރެއްވި. އަދި އެމަނިކުފާނު ހުންނެވުމަށް ހަމަޖެހިފައިވާ ޝަންގްރިއްލާ ރިސޯޓަށް ފުރާވަޑައިގަތުމަށްޓަކާ ގަމުގެ ރަސްމީ ފާލަމަށް ވަޑައިގަތީ ސަޤާފީ ބޮޑުބެރާއެކު. މި ރަސްމިއްޔާތުގަ ބޫޓާންގެ ބޮޑުވަޒީރަށް މަރްޙަބާ ދެންނެވުމަށް ޚާރިޖީ ވަޒީރާ، އައްޑޫގެ މޭޔަރާ، ކައުންސިލަރުންނާ ސަރުކާރުގެ އިސް ބޭފުޅުން ތިއްބެވި. ސާކް ސަމިޓްގަ ބައިވެރިވެވަޑައިގަތުމަށްޓަކާ ޝްރީލަންކާގެ ރައީސް މަހިންދަ ރާޖަޕަކްސަ ވެސް މިއަދު ހެނދުނު އައްޑޫ ސިޓީއަށް ވަނީ ވަޑައިގަންނަވާފަ. ރާޖަޕަކްސައާ އެމަނިކުފާނުގެ އަނބިކަނބަލުން އައްޑޫ ސިޓީއަށް ވަޑައިގަތީ ޝްރީލަންކަން އެއާލައިންސްގެ ޚާއްޞަ ފްލައިޓެއްގަ. ޝްރީލަންކާގެ ރައީސްގެ ދެކަނބަލުންނަށް ގަމުގެ ބައިނަލްއަޤްވާމީ ވައިގެ ބަނދަރުން މަރްޙަބާ ވިދާޅުވީ ރައީސުލްޖުމްހޫރިއްޔާގެ ދެކަނބަލުން. މަހިންދަ ރާޖަޕަކްސަގެ ދެކަނބަލުން ވެސް ގަމުގެ ވައިގެ ބަނދަރަށް ފައިބާ ވަޑައިގަތުމުން ހަތްބަޑީގެ ސަލާމެއް އެރުވި. އަދި އެމަނިކުފާނުގެ ޝަރަފްގަ ތައްޔާރުކޮށްފައިވާ އޮނަ ގާޑެއް އިންސްޕެކްޓް ކޮށްދެއްވި. ޝްރީލަންކާގެ ރައީސްގެ ދެކަނބަލުން ތިއްބެވުމަށް ހަމަޖެހިފައިވާ ޝަންގްރިއްލާ ރިސޯޓަށް ފުރާވަޑައިގަތީ ސަޤާފީ ބޮޑުބެރާއެކު. ސާކް ސަމިޓްގަ ބައިވެރިވެވަޑައިގަތުމަށް ނޭޕާލްގެ ބޮޑުވަޒީރު ބާބޫރާމް ބަޓްރާއީ ވެސް މިއަދު ހެނދުނު ވަނީ އައްޑޫ ސިޓީއަށް ވަޑައިގެންފަ. ގަމުގެ ބައިނަލްއަޤްވާމީ ވައިގެ ބަނދަރުން އެމަނިކުފާނަށް މަރްޙަބާ ވިދާޅުވީ ރައީސުލްޖުމްހޫރިއްޔާ މުޙައްމަދު ނަޝީދާ އެމަނިކުފާނުގެ އަނބިކަނބަލުން ލައިލާ ޢަލީ. ނޭޕާލްގެ ބޮޑުވަޒީރު އައްޑޫ ސިޓީއަށް ވަޑައިގެންނެވީ މޯލްޑިވިއަންގެ ފްލައިޓެއްގަ. އެމަނިކުފާނު ގަމުގެ ބައިނަލްއަޤްވާމީ ވައިގެ ބަނދަރަށް ފައިބާ ވަޑައިގަތުމާއެކު ހަތްބަޑީގެ ސަލާމެއް އެރުވި. އެއަށްފަހު އެމަނިކުފާނު އޮނަ ގާޑް އިންސްޕެކްޓް ކޮށްދެއްވި. އަދި ދެ ގައުމުގެ އިސް އޮފިޝަލުން ތައާރަފްކޮށް އެރުވުމަށްފަހު، ސާކް ސަމިޓަށް ހަދާފައިވާ ވީވީއައިޕީ ލައުންޖަށް ވަޑައިގެން މެހެމާނުން ސޮއިކުރައްވާ ފޮތުގަ އެމަނިކުފާނު ސޮއިކުރައްވާފައިވޭ. އިންޑިއާގެ ބޮޑުވަޒީރު ޑޮކްޓަރ މަންމޯހަން ސިންގްގެ ދެކަނބަލުން ސާކް ސަމިޓްގަ ބައިވެރިވެވަޑައިގަތުމަށްޓަކާ އައްޑޫ ސިޓީއަށް ވަޑައިގެންނެވީ މިއަދުގެ މެންދުރުފަހު. އިންޑިއާގެ ބޮޑުވަޒީރަށާ އެމަނިކުފާނުގެ އަނބިކަނބަލުންނަށް ގަމުގެ ބައިނަލްއަޤްވާމީ ވައިގެ ބަނދަރުން މަރުޙަބާ ވިދާޅުވީ، ރައީސުލްޖުމްހޫރިއްޔާ މުޙައްމަދު ނަޝީދާ އެމަނިކުފާނުގެ އަނބިކަނބަލުން ލައިލާ ޢަލީ. ޑޮކްޓަރ މަންމޯހަން ސިންގް އައްޑޫ ސިޓީއަށް ވަޑައިގަތީ އިންޑިއަން އެއާލައިންސްގެ ޚާއްޞަ މަތިންދާ ބޯޓެއްގަ. އެމަނިކުފާނަށް ގަމުގެ ބައިނަލްއަޤްވާމީ ވައިގެ ބަނދަރުން ވަނީ ހަތްބަޑީގެ ސަލާމެއް އަރުވާފަ. އަދި އޮނަ ގާޑެއް އިންސްޕެކްޓް ކޮށްދެއްވި. އަދި ދެ ގައުމުގެ އިސް އޮފިޝަލުން ތައާރަފްކޮށް އެރުވުމަށްފަހު، ސާކް ސަމިޓަށް ހަދާފައިވާ ވީވީއައިޕީ ލައުންޖަށް ވަޑައިގެން މެހެމާނުން ސޮއިކުރައްވާ ފޮތުގަ އެމަނިކުފާނު ސޮއިކުރައްވާފައިވޭ. އިންޑިއާގެ ބޮޑުވަޒީރަށްފަހު ދެން ގަމުގެ ބައިނަލްއަޤްވާމީ ވައިގެ ބަނދަރަށް ވަޑައިގަތީ ޕާކިސްތާންގެ ބޮޑުވަޒީރު ޔޫސުފް ރަޒާ ގިލާނީ. ގަމުގެ ބައިނަލްއަޤްވާމީ ވައިގެ ބަނދަރުން އެމަނިކުފާނަށް މަރުޙަބާ ވިދާޅުވީ ރައީސުލްޖުމްހޫރިއްޔާ މުޙައްމަދު ނަޝީދާ އެމަނިކުފާނުގެ އަނބިކަނބަލުން ލައިލާ ޢަލީ. ޕާކިސްތާންގެ ބޮޑުވަޒީރު ގަމުގެ ބައިނަލްއަޤްވާމީ ވައިގެ ބަނދަރަށް ފައިބާ ވަޑައިގަތުމާއެކު ހަތްބަޑީގެ ސަލާމެއް އެރުވި. އެއަށްފަހު އެމަނިކުފާނު އޮނަ ގާޑް އިންސްޕެކްޓް ދެއްވި. އަދި ދެ ގައުމުގެ އޮފިޝަލުން ތައާރަފްކޮށް އެރުވުމަށްފަހު، ސާކަށް ހަދާފައިވާ ވީއައިޕީ ލައުންޖަށް ވަޑައިގެން ހަސީނާއަށް ގަމުގެ ބައިނަލްއަޤްވާމީ ވައިގެ ބަނދަރުން މަރުޙަބާ ވިދާޅުވީ، ރައީސުލްޖުމްހޫރިއްޔާ މުޙައްމަދު ނަޝީދާ އެމަނިކުފާނުގެ އަނބިކަނބަލުން ލައިލާ ޢަލީ. ގަމުގެ ބައިނަލްއަޤްވާމީ ވައިގެ ބަނދަރުން ވަނީ އެކަމަނާއަށް ހަތްބަޑީގެ ސަލާމެއް އަރުވާފަ. އަދި އެކަމަނާގެ ޝަރަފްގަ ބޭއްވި އޮނަ ގާޑް އިންސްޕެކްޓް ކޮށްދެއްވުމަށްފަހު، ދެ ގައުމުގެ އިސް އޮފިޝަލުން ތައާރަފްކޮށް އަރުވާފައިވޭ. އެއަށްފަހު ވީވީއައިޕީ ލައުންޖަށް ވަޑައިގެން މެހެމާނުން ސޮއިކުރައްވާ ފޮތުގަ އެކަމަނާ ސޮއިކުރައްވާފައިވޭ. ސާކް ސަމިޓަށް ވަޑައިގެންނެވި ޤައުމުތަކުގެ އެންމެ އިސްވެރިންގެ ތެރޭގަ ހިމެނިވަޑައިގަންނަވާ ހަމައެކަނި އަންހެން ބޭކަނބަލަކީ ވެސް ޝައިޚް ހަސީނާ. ސާކް ޤައުމުތަކުގެ އިސްވެރިންގެ ތެރެއިން އެންމެ ފަހުން ވަޑައިގަތީ އަފްޣާނިސްތާންގެ ރައީސް ޙާމިދް ކަރްޒާއީ. އެމަނިކުފާނަށް ގަމުގެ ބައިނަލްއަޤްވާމީ ވައިގެ ބަނދަރުން މަރުޙަބާ ވިދާޅުވީ ރައީސުލްޖުމްހޫރިއްޔާ މުޙައްމަދު ނަޝީދުގެ ދެކަނބަލުން. އަފްޣާނިސްތާންގެ ރައީސް ގަމުގެ ވައިގެ ބަނދަރަށް ފައިބާ ވަޑައިގަތުމާއެކު، ހަތްބަޑީގެ ސަލާމެއް އަރުވާ، ދިވެހިރާއްޖެއާ އަފްޣާނިސްތާންގެ ޤައުމީ ސަލާން ކުޅެވުނު. އަދި ޝަރަފްގެ ގާޑެއް އެރުވުނު. އަދި އެއަށްފަހު ދެ ޤައުމުގެ އިސް އޮފިޝަލުން ތައާރަފްކޮށް އެރުވުން އޮތް. އަދި ވީވީއައިޕީ ލައުންޖަށް ވަޑައިގެން އެމަނިކުފާނު ވަނީ މެހެމާނުން ސޮއިކުރައްވާ ފޮތުގަ ސޮއިކުރައްވާފަ. އަނެއް ދިވެހިރާއްޖޭގެ ތަޞައްވަރު ހާމަކޮށްދިނުމަށް ގެންގުޅުނު ލިޔުންތަކާ ފޮޓޯތަކުން ރައްޔިތުންނަށް އެ ތަޞައްވަރު ފެނިފަ ނުވާކަމަށާ، އެހެންނަމަވެސް މިހާރު އައްޑޫ ސިޓީއަކީ އެ ތަޞައްވަރު ސިފަވާ ބޮޑު ބިލްބޯޑެއްކަމަށް ރައީސުލްޖުމްހޫރިއްޔާ މުޙައްމަދު ނަޝީދު ވިދާޅުވެއްޖެ. ރައީސުލްޖުމްހޫރިއްޔާ މުޙައްމަދު ނަޝީދު މިހެން ވިދާޅުވީ، އައްޑޫ ސިޓީގެ މަރަދޫ ފޭދޫ ބޮޑުމަގުގެ ތަރައްޤީކުރުމުގެ މަޝްރޫޢު އިފްތިތާޙު ކުރުމަށް މިއަދު ބޭއްވި ރަސްމިއްޔާތަށް ފަހު ނޫސްވެރިންނަށް މަޢުލޫމާތު ދެމުން. ރައީސް ނަޝީދު ވިދާޅުވީ، އައްޑޫ ސިޓީއާ ފުވައްމުލަކު ތަރައްޤީ ކުރެވެމުން ދަނީ 70,000 މީހުންގެ އާބާދީއަކަށް ކަމަށާ، އެއްފަހަރާ މިހާ ބޮޑެތި މަޝްރޫޢުތަކެއް ފެށުމުގެ އެންމެ ބޮޑު މަޤްޞަދަކީވެސް އެތެރޭގެ އިޤްތިޞާދު އަވަހަށް ކުރިއަށްދާނެ ގޮތެއް ހެއްދެވުން ކަމަށް. ރައީސް ނަޝީދު ވިދާޅުވީ، ގުޅިފައިވާ އިއްތިހާދެއްގެ ތެރެއިން އެމްޑީޕީގެ ސަރުކާރު ވެރިކަމާ ހަވާލުވުމަށްފަހު، ވަރަށް ބޮޑެތި މަޝްރޫޢުތަކެއް އިޢުލާން ކުރެވުނު ކަމަށާ، އަދި އެކަންކަން މީހުންނަށް އަންގައިދިނުމަށްޓަކާ ފޮޓޯޔާ ލިޔެކިޔުންތައްވެސް އާއްމު ކުރެވިފަ ވާނެ ކަމަށް. އެހެންނަމަވެސް އެ ކަންކަން އާއްމު ރައްޔިތުން ބަލައިގެންފަ ނުވާކަމަށާ، އަދި އެކަންކަން ކުރެވޭނެކަން ގިނަ ބަޔަކު ޤަބޫލުކޮށްފަ ނުވާކަމަށްވެސް ރައީސް ނަޝީދު ވިދާޅުވި. އެހެންނަމަވެސް އެމްޑީޕީގެ ބޮޑު މަންޒަރު މިހާރު އައްޑޫ ސިޓީން ފެންނަ ކަމަށާ، އަދި މިފަދަ އެތައް ކަމެއް އެހެންނަމަވެސް އެމްޑީޕީގެ ބޮޑު މަންޒަރު މިހާރު އައްޑޫ ސިޓީން ފެންނަ ކަމަށާ، އަދި މިފަދަ އެތައް ކަމެއް ތަރައްޤީ ކުރެވެމުން ދާނެ ކަމަށްވެސް ރައީސް ނަޝީދު ވިދާޅުވި. އައްޑޫ ސިޓީގެ ތެރެއިން އުފެދުނު އަދި ފުވައްމުލަކުގައިވެސް ހަމަ އެހާ ރީތި ތަނަވަސް އެހެން ގޮތެއް އަޅުގަނޑުމެން މި ދަންނަވަނީ. އަނެއް ދިވެހިރާއްޖޭގެ ތަޞައްވަރު އަޅުގަނޑުމެން ބޭނުން. އަބަދު މީގެ ކުރީގަ މި ވީގޮތަކީ އަޅުގަނޑުމެން އަނެއް ދިވެހިރާއްޖޭގެ ތަޞައްވަރުގެ ބަސްތައް ލިޔެ މީހުންނަށް ބޭފުޅުންނަށް ފަހުމް ނުވި. ދެން އަދި އޭގެ ފޮޓޯތަކަކުން ވެސް އަދި ހަގީގަތުގަ ސިފަކުރެވޭ ގޮތެއް ނުވި. އެ އަޅުގަނޑު މަންޒަރެއް ނުފެނުނު. އެހެންވީމަ އަޅުގަނޑުމެންނަށް އައްޑޫއަތޮޅު މި ބޭނުން ކުރެވެނީ ބޮޑު ބިލްބޯޑެއްގެ ގޮތުގަ. މި ބޮޑު އެއް މަންޒަރު. އަޅުގަނޑުމެންގެ އަމާޒަކީ މި މަންޒަރު ރެޕްލިކޭޓް ކުރުން ހަތް ޕްރޮވިންސްގަވެސް. ރައީސް ނަޝީދު ވިދާޅުވީ، އައްޑޫ ސިޓީގަ ކުރެވެމުންދާ ބޮޑެތި ބިޔަ މަޝްރޫޢުތަކުގެ ތެރެއިން އެންމެ ކާމިޔާބު ކަމަށް. ބިލްޑިންގް ބްރިޖަސްއާ ގުޅޭގޮތުން ސަމިޓުގެ ލަނޑުދަނޑިތައް އެންމެ ފުރިހަމަ ގޮތުގަ ހާސިލް ކުރެވިދާނެ ގޮތްތަކުގެ މައްޗަށް ބައްލަވާލެއްވި. އަދި މިދިޔަ އަހަރު ބޫޓާންގަ ބޭއްވި ސާކް ސަމިޓުގެ ކާމިޔާބީއާ ގުޅިގެން މިފަހަރުގެ ސަމިޓުން ވެސް ފުރިހަމަ ނަތީޖާއެއް ނެރެވިދާނެ ކަމުގެ އުއްމީދު ފާޅުކުރެއްވި. އަދި ސާކް ސަމިޓާ ގުޅިގެން ހިނގަމުންދާ ތަރައްގީގެ މަޝްރޫއުތަކުގެ މައުލޫމާތާ، ސާކް ސަމިޓާ ގުޅިގެން އައްޑޫ ސިޓީއަށް އައި ތަރައްގީގެ މައުލޫމާތު ވެސް ރައީސުލްޖުމްހޫރިއްޔާ ބޫޓާންގެ ބޮޑުވަޒީރާ ވަނީ ހިއްސާ ކުރައްވާފަ. ސާކް އިދާރީ އޮނިގަނޑު ރަނގަޅުކުރުމަށް ސާކްގެ ހުރިހާ މެމްބަރު ޤައުމުތަކުން އެއްބަސްވުމަކަށް އައިސްފައިވާކަމަށް ޚާރިޖީ ވަޒީރު އަޙްމަދު ނަސީމް ވިދާޅުވެއްޖެ. އެމަނިކުފާނު މިހެން ވިދާޅުވީ، ކައުންސިލް އޮފް މިނިސްޓަރސްގެ 34 ވަނަ ބައްދަލުވުން ނިންމަވާލެއްވުމަށްފަހު ބޭއްވެވި ނޫސްވެރިންގެ ބައްދަލުވުމުގަ ވާހަކަފުޅު ދައްކަވަމުން. އަދި 17 ވަނަ ސާކް ސަމިޓް މާދަމާ ފެށުމަށް ހަމަޖެހިފައިވާއިރު، އޮފިޝަލް މީޓިންގްސްތައް ފެށިގެން ކުރިޔަށް އެބަދޭ. 34 ވަނަ ކައުންސިލް އޮފް މިނިސްޓަރސްގެ ބައްދަލުވުން މިއަދު ކުރިޔަށް ގޮސްފައިވާއިރު، މި ބައްދަލުވުމުގެ ރިޔާސަތު ބަލަހައްޓާފައިވަނީ ދިވެހިރާއްޖޭގެ ޚާރިޖީ ވަޒީރު އަޙްމަދު ނަސީމް. ކްލޯސް ސެޝަންތަކަށް ދިޔުމުގެ ކުރިން ޔުނިސެފްގެ ފަރާތުން ވަނީ ފާއިތުވި 10 އަހަރު ދުވަހުގެ ހޯދުންތަކުގެ މައްޗަށް ބިނާކޮށް، ކުޑަކުދިންގެ ހައްގުތަކާ ބެހޭ ރިޕޯޓެއް ހުށައަޅާފަ. 34 ވަނަ ކައުންސިލް އޮފް މިނިސްޓަރސްގެ ބައްދަލުވުމުން ނިންމަވާލުމަށްފަހު ދެއްވި ނޫސްވެރިންގެ ބައްދަލުވުމުގަ ވާހަކަފުޅު ދައްކަވަމުން އެމަނިކުފާނު ވިދާޅުވީ، އިންޑިއަން އޯޝަން ކާގޯ އެންޑް ޕެސެންޖަރ ލައިނެއް މި އަހަރު ފެށުމުގެ ކުރިން ފަށަން ނިންމަވާފައިވާކަމަށް. އަދި ސާކް އޮބްޒަވަރުންގެ ގޮތުގަ ހަރަކާތްތެރިވާ ގައުމުތަކާއެކު ގުޅުން ބަދަހި ކުރެވިދާނެ ކަންތައްތަކާ ބެހޭ ގޮތުން މަޝްވަރާކޮށް، އޮބްޒަވަރު ގައުމުތަކާއެކު ވީހާވެސް ބޮޑަށް ގުޅުން ބަދަހި ކުރުމުގެ މައްޗަށް މަޝްވަރާ ކުރެވުނު. ޚާރިޖީ ވަޒީރުންގެ ބައްދަލުވުމުގަ ދިވެހިރާއްޖޭން ހުށަހެޅި ވަރަށް ގިނަ ކަންތައްތައް އަޅުގަނޑުމެން ހުށަހެޅި ގޮތަށް ނިމިގެން ދިޔަ. ބައެއް ކަންތައްތަކަށް އިސްލާހުތައް އައި، އަނެއް ބައެއް ކަންތައްތައް އަޅުގަނޑުމެން ހުށަހެޅި ގޮތަށް ނިމިގެން ދިޔަ. މީ ފައިނަލް ޑޮކިއުމެންޓެއް ނޫން. މި ޑޮކިއުމެންޓް ދެން ދާނީ ޤައުމުތަކުގެ ވެރިންގެ ބައްދަލުވުމަށް. އެ ވެރިންގެ ބައްދަލުވުން ތެރޭގަ މި ފައިނަލް ޑޮކިއުމެންޓަކަށް ވާނީ. އެ ހިސާބުން މި ޑެކްލަރޭޝަން ފައިނަލް ޑެކްލަރޭޝަނަކަށް ވާނީ. މި ބައްދަލުވުމުގަ އަންނަ އަހަރު ކުޅުދުއްފުށީގަ ޓޫރިޒަމް ފެއާ ބާއްވާގޮތަށް ހަމަޖެހިގެން ގޮސްފައިވޭ. އަދި ހަމައެހެންމެ ސާކްގެ އިދާރީ އޮނިގަނޑު ރަނގަޅުކުރުމަށް ސާކްގެ ހުރިހާ މެމްބަރު ގައުމުތަކުން އެއްބަސްވުމަކަށް އައިސްފައިވާކަމަށް ވެސް ޚާރިޖީ ވަޒީރު އަޙްމަދު ނަސީމް ވިދާޅުވި. މީގެ އިތުރުން ސާކުން ކުރާ މަސައްކަތްތައް އިތުރަށް ހަރުދަނާކުރުމަށް ސާކް ސެކްރެޓަރީ ޖެނެރަލަށް އިތުރު ބާރުތަކެއް ދިނުމަށް ނިންމަވާފައިވާކަމަށް ވެސް ޚާރިޖީ ވަޒީރު ވިދާޅުވި. އަދި ކައުންސިލް އޮފް މިނިސްޓަރސްގެ ބައްދަލުވުމަކީ ސާކްގެ ސިޔާސަތުތައް އެކުލަވާލުމާ ސަރަހައްދީ ޤައުމުތަކުން އެއްގައުމު އަނެއްގައުމުގެ ތަރައްގީއަށް ކުރެވިދާނެ ކަންތައްތައް ދެނެގަނެ، އަދި ދެނެގަނެވިފައިވާ ކަންތައްތައް ތަންފީޒު ކުރުމަށް މަސައްކަތް ކުރާ ބައްދަލުވުމެއް. އާދެ، އިކުއެޓޯރިއަލް ކޮންވެންޝަން ސެންޓަރުން އާމިނަތު އުޝާމާ، އެމްއެންބީސީ ނިއުސް. ބައްދަލުކޮށްލާނަން އިތުރު ޚަބަރުތަކާގެން. އެއާޕޯޓަށް ދިޔުމަށް ތިބި މީހުން. އާދެ، މި ދޯނީގަ ތިބި ބޭރުގެ ދެ ފަތުރުވެރިޔަކު، އެ ދެ މީހުން ވަރަށް ބޮޑަށް އަނެއް މި ބިރުގަނެފަ ތިބިކަން ވެސް ފާހަގަކޮށްލެވޭ. ސްޓާފް ހޯސް އަރާ ގަނެގެން އަދި މީގެ ތެރޭ ތިބި މީހުން ވެސް ހަޅޭފަޅޭ ޖަހާ ގަތީމަ ކޮންމެސް ވަރަކަށް ބިރުގަނެ އެމީހުން ރޯން ވެސް ވެސް ދެން އެމީހުނާ އެކީ މި ފުލުހުން ލޯންޗަކަށް އަރުވާ އެމީހުން ގެންދިޔަކަން ފާހަގަކޮށްލެވޭ. ކޮބާތޯ ދޯނީގަ ތިބި މީހުންގެ ވާހަކަތައް ހުރީ ކިހިނެއްތޯ؟ އެމީހުން ކީކޭތޯ ބުނަނީ މިކަމާ ގުޅިގެން؟ އާދެ، އެއްވެސް އެއްޗެއް އެއްވެސް މީހަކު އަނެއް މީހުން ވަކި އެއްޗެއް އަނެއްހެންނެއް ނުކިޔާ. ދެން ފުލުހުން އަންގާފަ އޮތީ މަޑުކޮށްލާ މީގަ، މަޑުކޮށްލާން ތިބުމަށް. ދެން އެހެންވީމަ މީގަ ތިބި މީހުން ހަމަ މަޑުކޮށްލާ މީގަ މި ތިބީ ހަމަ. އަމީން، ޝުކުރިއްޔާ އިނގޭތޯ. ވަކިވެލާނަން. އިތުރު ޚަބަރެއްގެ ތަފްސީލަށް ބަލާލާނަން. ސާކް ސަމިޓާ ދިމާކޮށް އައްޑޫ ސިޓީގެ އެކި ސަރަހައްދުތަކުގަޔާ އިބްރާހިމް ނާސިރު އިންޓަނޭޝަނަލް އެއާޕޯޓްގަ ބަހައްޓާފަވާ ބުދުތަކާ ލާދީނީ ޕޯސްޓަރުތައް މިހާރުން މިހާރަށް ނަގާ، އެ ކަންކުރި ފަރާތްތައް ބަލާ ތަޙްޤީޤު ކުރުމަށް ރާއްޖޭގެ އިދިކޮޅު ސިޔާސީ ޕާޓީތަކުން ކަމާބެހޭ ފަރާތްތަކަށް މިއަދު ގޮވާލައިފި. ރާއްޖޭގެ ސިޔާސީ މަސްރަހުގަ އިދިކޮޅު ސިޔާސީ ޕާޓީތަކުގެ ގޮތުގަ މިވަގުތު ހަރަކާތްތެރިވަމުން އަދި މަސައްކަތް މުޅިން ނިންމާލާފައިވާއިރު މިހާރު މި ސެންޓަރު ފެންނަނީ ވަރަށް ފުރިހަމަކޮށް. އަދި މާދަމާޔާ އޭގެ އަނެއްދުވަހު މި ސެންޓަރުގަ ސާކް ޤައުމުތަކާ ގުޅޭ މުހިއްމު ނިންމުންތަކެއް ނިމިގެންދާނެ. ރިޕޯޓް މަލީހާ އާދަމް. 17 ވަނަ ސާކް ސަމިޓަށް އައްޑޫ ސިޓީގަ ފެށި މަސައްކަތް